ตั๋วนั้นได้ แล้วก็ใผหื้อของเลิศก็จะได้ของเลิศเนี่ย ใผตี้หื้อของดีก็ย่อมจะได้เถิงตี้ดี นี่ แล้วก็ใผตี้หื้อของดีของเลิศก็จะได้ของตี้สิ่งตี้ประเสริฐ ย่อมเป๋นผู้ตี้มีอายุยืน มียศ มีลาภ ลาภสักการเน่อ อันนี้ก็เอามาแทรกหื้อนิดหน่อยเนาะ ศรัทธาเนาะ ก็วันนี้ศรัทธาญาติโยมตังหลาย เป๋นวันสุดท้ายของเดือนกันยานะ หมู่เฮาเจ้าข้าตังหลายก็จะบ่ได้ลืมเน่อ ก๋านทำบุญทำกุศลนั้นก็บ่เหือดแห้งไปไหน อย่างว่างานกฐินเนี่ยมันมีหื้อกู้วัดกู้วาเนาะ เปิ้นเป๋นหน้าฤดูก๋านออกพรรษา แล้วก็เป๋นหน้ากฐิน ตักบาตรเทโว หน้าตอดกฐิน ตั้งธรรมโลงเนี่ย ศรัทธา แล้วก็ลอยกระทง เลยจากนั้นไปก็จะมีงานประเวณีต่างๆ เนี่ยมันก็จะมีสุดปี๋สุดแล้ง ศรัทธาเนาะ ทำบุญไปเต๊อะ บุญกุศลบ่หายไปไหน จะติดต๋ามลามตวยเฮาไปตลอดเวลา ประดุจดั่งเงาติดต๋ามต๋นตั๋วเฮาไปฉันใดก็ฉันนั้น ดังกำเขาหำตี้ป้ออาจ๋ารย์ป้อนันคำ ป้ออุ๊ยนันคำ ปรีชาชนะชน อายุ 93 94 แล้วก็แฮะ เปิ้นเขียนหื้อตุ๊ลุงตั้งเมื่อปี๋แล้วอะเนาะ ทำบุญขึ้นฟ้านิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ นี่ เหมือนเฮากิ๋นข้าวห้าคน กิ๋นได้สามคน สองคนนั่นก็อิ่มละ มันกิ๋นนี่เนาะ หมั่นฮักษาศีลกิ๋นตานน้อมไหว้ กุศลวันไหวสง่า พละนาบุญจักปังตอบต้า ในปางเมื่อหน้าตี้ลูน ทำบุญไปเต๊อะมันบ่หายสูญ กุศลส่วนบุญสนองเมื่อหล้า นี่ ขอเจิญลูกหลานปู่ลุงน้าป้า แป๋งเจตนาดีจื่นจ้อย สละปัจจัยเงินทองคนละเล็กคนละน้อย โดยใจ๋เป่งป่อยปิยา ยกมือ 10 นิ้ว ขึ้นตั้งวางกิ้วไก่เก่าเกศา แล้วผาถนาเอาสุขเลิศหล้า นิพพานสวรรค์จัดนี้จัดหน้า สมผาถนาเลิศแล้ว นี่ ผาถนาเลิศแล้วเน่อ ศรัทธาเน่อ นะ อย่างเปิ้นซอนะกะ แม่ครูแสงเอ่ยเขาก้า ป้อครูแก้วตาไหลเขาก้า เปิ้นซอย เปิ้นซอ แล้วเฮาก้อยผาถนาเอาส่วนกุศล สุมาเน่อ กุศลส่วนบุญครัวตานตี้ปี้น้องวงศ์วานปากั๋นได้กึ๊ด ขอหื้อได้ปึ๊ดเอาไปเกิดสวรรค์เถิงเนรปานก็ตี้ห้องจั๊นฟ้า ปัจจุบันบุญกิ๋นบุญตานก็มาเป๋นปัจจัยเหมือนแว่นใสส่องหน้า ปี้น้องมีลูกเอื้อยลูกหล้าก็ขอหื้ออยู่ถ้อยฟังกำ จะเป๋นป้อก๊า จะเป๋นแม่ก๊า เป๋นเจ้าสวนเจ้านา เป๋นข้าราชก๋าน ขอหื้อร่ำรวยเงินคำเหมือนกั๋นตึงหนุ่มตึงเฒ่า อันนี้เป๋นซอของตุ๊ลุงทอง ตุ๊ลุงสมัยนั้นเนี่ย เตตุ๊จกเนี่ยเอาไปว่าดอก ก็เตเตียนไปแฮวกั๋นเน่อ เตตี้วัดบ่ได้เลย อันแต่มีแผวเพลงชายเมืองสิงห์ก้าเนี่ย เพลงชายเมืองสิงห์เขาก้า ได้หลายกำก่อนเนี่ย พอตัวมันบ่าย เอาตุ๊ลุง เอากำเปิ้นวัวนะ จะกำเฮา กำตุ๊ลุงทองก้า อันนี้ก็ อันนี้เป๋นซอตุ๊ลุงทองเน่อ จากซอเก่า ขอหื้อเหมือนกับเปิ้นซอ เหมือนเจ้าดอยหล่อเขาว่า สุมาเนี่ยหลวงโอนน่ะ โอ้ ว่ามันติดพันเนี่ย ไปเถิงไหนอะเจ้า นี่ ศรัทธาญาติโยมเนาะ อย่างเปิ้นซอนี่นะ ศรัทธา เนี่ย เปิ้นกิ๋นอ่อพญาเด้อโด โอ้ ก็วันค่ำ เปิ้นซอได้วันค่ำ ไอ้อุทัยเขาก้า ไอ้จันติบจอมตองเขาก้าเนี่ย ก็ปะลำเนาะ หลังเนี่ยนะ เปิ้นจะหำได้วันค่ำ เปิ้นมีภูมิปัญญา แล้วก็ก๋านอู้บ่ได้นี่ไปเป๋นหยังเนาะ อย่างตุ๊ลุงอู้ได้วันค่ำก็ได้นะ แต่ว่าอันซอนี่กะ มันจะต้องคล้องจองเข้ากับปี่กับแน่ด้วย แน่ มันเป๋นจี้โลเนาะ ภูมิปัญญาเปิ้นนะ เปิ้นกิ๋นอ่อพญา อย่าศรัทธาเนาะ อันนั้นก็ตังแม่ครูแสงเอ่ยนี่นะ เปิ้นเลยว่า ลูกหลานใผก็ต๋ามเน่อ ตี้จะมาฝึกหัดเป๋นจ้างซอ เป๋นศิลปินจ้างซอนี่นะ แม่ครูเปิ้นฮับเนี่ย เปิ้น ปิ้นฮับเป๋นลูกศิษย์ลูกหาก็ไปลอ กันใผจ่างซอเลยนะ ศรัทธา ปุตตุมมีตกงานเน่อ แม้แต่จบ ป.4 ก็ต๋ามเน่อ ก็ป้อครูแก้วตาไหลอะ เปิ้นไปจบจั้น 4 ยังตี้หั้น ปุตตุเป๋นศิลปินพื้นบ้านเนาะ ป้อครูแก้วตาไหล ป้อแก้วเนี่ยนะ เปิ้นจื้อแก้วลอ เปิ้นมีเสน่ห์ต๋อนตี้เปิ้นซอตาไหลลอกแลกลอกแลกว่ะ แต่เปิ้นเลยได้สมญานามว่า ป้อแก้วตาไหลอย่าอยู่ใก้หิมปิง ป้อแก้วตาไหลอยู่ตาโก๋ยกะฮะ ตังสาลีตี๋ปู้นน่ะ เปิ้นอยู่ตังปู้นนะ ปุตโตเป๋นศิลปินเนาะนะ ศิลปิน ถ้าว่าไปตังเจียงแสนเจียงฮาย เมืองเป้า เมืองน่าน เมืองก็ป้อคำผายเมืองน่านน่ะเนาะ อันนี้นะ เอาอันนี้มาว่าต๋ามกำนึ่งเกินศรัทธา จะเตรียมธรรมมาดื่มแตนแหละเนาะ เป๋นหยัง สามเจ๊าสี่เจ๊าก่อนเนาะ เถิงวันเสาร์ปู้นน่ะเนาะ เถิงวันศีลปู้นน่ะ เปิ้นว่าเนี่ย ศรัทธาญาติโยม ยา เอ้ยดู ยานี่มีหลายอย่างนะ อย่าหันเปิ้นได้ดิบได้ดีก็อย่าไปใค่ได้กับเปิ้นเน่อนะ เพราะมันคอยบ่เนาะ มันคอย ก๋านเปิ้นได้ดิบได้ดีสมัยเมื่อก่อนนี่นะ โอ้ มันก็ตึงอั้นแต๊นะเด้ ตุ๊ลุงเขาเนี่ยไปสักสุมสุมา เดี๋ยวมันจะอุบาปนะ มีอันคนนึ่งมันรุ่นน้องด้วย มันได้ปลาหลิมโตจะใหญ่เลย เข้าในโมงแล้วนะ แล้วเฮาเขาสองคนกั๋นเลยมาออกอภิวาท โอเค ยังเอามา เอากำหัวมาแล้วก็เอามาลาด ลาดกุนสุมหั้นน่ะ มันก็เจอได้ว่ะ อันสุมขี้แต่หมาเน่อ เอ้ยเนาะ นี่เปิ้นได้กั๋นนี่เปิ้นเอา ก่อนนี่เปิ้นสักสุมกั๋น เปิ้นได้ปลาหลิมปลาดุกก็ดีนะ เปิ้นเอามาลาดตี้หัวสุมมัน มันนี่ มันก็เจอได้ว่ะ กว่า พอปลาอยู่ในโมงตี้ได้แล้ว เอาออกมาก็มันพลุดบุ๋ม ตกน้ำไว้เนี่ย พุทโธ ต๋อนนั้นเฮาขึ้นใจ๋ดีอยู่ดู เอี้ย คนเฮามันนิสัยมันคอยบ่เนาะ คนละวานน่ะ สมัยอาน้อยเนาะ มันคอย อันนั้นก็ยังมาเจอมันโห เปิ้นว่าอี้ก็ได้ออกมาแต่ว่า เนี่ย เปิ้นว่า หันเปิ้นได้ดิบได้ดี จะไปคอยเปิ้น จะไปใค่ได้ ก๋านหันเปิ้นตกตุ๊กข์ได้ยาก เป๋นขี้ไร้ มีอันจะกิ๋นนี่ จะไปดูแควนบ่เน่อ ศรัทธาเน่อ หันเปิ้นตุ๊กข์ไร้เข็ญใจ๋ โอ้ย กำเบิ่งหม้อขอกิ๋นก้า กับปี้น้องจาวบ้านก้าเนี่ย จะไปอิจฉา ไปอิจฉา คือจะไปดูแควนเปิ้นนะ คนตุ๊กข์คนไร้เข็ญใจ๋ คนเฮานี่มันเสมอภาคนะ เมื่อคืนแล้วนี่มาฟังอาจ๋ารย์เอาหลักเปิ้นว่านะ ปู่เศรษฐีเนี่ย เอาเข้าจุนมีหยังอะ มีหยังก็ขายกิ๋น ขายกิ๋น ปุตโต เป๋นว่าเป๋นคนเศรษฐีขอตานนะ คือใจ๋ได้อุทรา อุทราจะ แต่คืนแล้วตุ๊ลุงก็ฟังจ๋นจบโมนเนาะ โมนแต๊ๆ ขอบคุณตางพระอาจ๋ารย์เอาหลักตวยเน่อ วันนั้นต๋อนแลงตุ๊ลุงก็ติดงาน ไปจ้วยต้านพระครูวรธรรมานาถ แล้วก็ของคณะสงฆ์ตึงอำเภอว่าเต๊อะเนาะ มันหลีกเลี่ยงบ่ได้ เมื่อแลงวันนั้นน่ะ วันตี้ 25 กั๋นเนาะ งานธรรมสัญจรก็แล้วไป พระอาจ๋ารย์เอาหลัก ถ้าว่า เอ้ย นี่ นายสดา กั๋นเปิ้นว่าง เฮาก็แตนเปิ้น กั๋นเฮาว่างเปิ้นก็มาแตนเฮา มันอยู่ตี้ต้านผอ. โอ้ ศรัทธาญาติโยม ตุ๊ลุงก็มากึ๊ดว่ากั๋น ถ้าว่าออกพรรษาแล้วนี่ก็ถ้าจะเกเรหน่อยเน่อ ถ้าจะแปะพ่องเน่อ ศรัทธาเน่อ เอาผ่อนตี้รายก๋านนี่นะ งานกฐินก็จะได้ไปจ้วยเปิ้นพ่องก้ายนะ ถ้ามันบ่จ๋ำเป๋น เฮาก็ไปไหน ก็อยู่กับวิทยุมันโมนเหรอ ศรัทธา มันโมน กั๋นเฮาไปอู้กั๋น อย่างเฮาไปวันนั้นน่ะ ศรัทธา เฮาไปขนดินขนทรายขึ้นไป ไปขนอันสุมปูนกั๋น เฮาไปปู้นน่ะ ตี้ดอยนางแก้ว ก็เฮาเตียวไปก็แม่หลวงมาตัก เออ ตุ๊อะ ฟังอยู่เน่อ เฮาใจ๋ดีอันนี้ นี่ มันเป๋นโต๊ะนะ ตุ๊ลุงเนี่ย เป๋นสุยเนาะ เป๋นโต๊ะเป๋นสุย ก็เดี๋ยวจะได้อ่านได้จื้อก็เดียวกั๋นเน่อ ศรัทธา นะ เออ ไปเถิงไหนอะ หันเปิ้นได้ดีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน เฮามีเงินล้านเงินโกด ก็อย่าได้ไปมาโอดคุณหลวงคุณหลายเน่อ นะ เดี๋ยวเปิ้นจะยืมอะนี่ เนาะ มีเงินล้านเงินโกดจะไปมาโอด จะไปเอามาอวดคุณหลวงคุณหลายนะ ดีบ่ดี เขามาลักมาหย่องเอาก้า เขาจะมายืมก้าอยู่นะ นะ ถ้าหากว่าเฮามีงัวมีควายนะ ก็อย่าได้ถามข้า เนี่ย มีแม่งัวตั๋วควายนะ เมื่อก่อนนี่บอก โอ้ กั๋นไปเลี้ยงควายนะ ไปเลี้ยงควายนี่ บุบเปิ้นกำเดียวนะ ฟังป้อเสี่ยวทรัพย์หรอ แม่หลาบหวานมึง แม่หลาบหวานมึงวะ ไปว่าอย่างนั้นเนาะ มาเปิ้นมาตั๋ว ไปว่าไปหมดอะ เดี๋ยวนี้ทรัพย์ เฮาก็เป๋นครูเหมือนกั๋นไอ้ดอก ครูเป๋นอย่างนั้น ก็ครูก็เฮาก็ตื้อไม้แส้เนี่ย เมื่อก่อนมันครูมันฟาดได้อะ นักเรียนหมดเนี่ย เป๋นครู เป๋นนักเรียนนะหมดอะ ควายหมดเนี่ย เอาควายเป๋นนักเรียนวะ ได้ฟาด แล้วแต่ตั๋วใดมันลึกก็ฟาดได้หน่อยเนี่ย ค้อนแทบไปหน่อย โธ่ ควายยำตี๋นนี่มันจะแหมดีนะ ศรัทธาเน่อ ตุ๊ลุงว่า เอ๊ะกะ ว่าอยู่ใก้มันน่ะ มันยำสุมาเน่อ ยำหัวแม่ตี๋นอยู่โกน ซะเอ้ย ยกเอ้ย ยก มันก็มันยกว่ะ ซ้ำถ่วงน้ำหนักไป มันยกขานั่นเนาะ ซ้ำมาติ๋งเฮา โอ้โห สุมาเน่อ เจ็บตี๋นหัวแม่ตี๋นอยู่โกน มันหนักเนี่ย มันมีเป๋นตันหมดเนี่ย ศรัทธา ควายเนี่ยเนาะ โอ้ ก็แสดงความเสียใจ๋กับป้าสุนทร ติแก้ว ป้าสุนทรนี่เมื่อก่อนเกยเลี้ยงควายตวยกั๋นนะ ป้าสุนทรเนี่ยนะ เปิ้นอยู่บ้านห้วยอ้อ บ้านเกิดตุ๊ลุงปู้นน่ะ เปิ้นได้เสียแก่จีวิตไป เป๋นเมย์ของป้อจ๋ารย์ ป้อจ๋ารย์เป๋นอันสมบัติ ติแก้วนะ ขอแสดงความเสียใจ๋ตวยเน่อ เปิ้นจะเสียวันพูกก็ฮะ เหมือนว่าจะเสียวันพัดเนี่ยนะ ป้อเล็งณรงค์เขา ไอ้หงส์ยนต์เขา ปี้น้องตางแม่อายฝางก็จะมาดอก อันนี้ก็เป๋นโลกปัจจุบันทันด่วนนะ ศรัทธาญาติโยมตังหลายฟัง เปิ้นอู้เปิ้นจ๋ากั๋นเนี่ย เตียวดุ่มๆ อะนะ ศรัทธาก็นะ ระวังผ่อเน่อ ความดันก้ามอย่างก้านี่นะ ศรัทธาเช็คผ่อ เกี่ยวกับความดันก้ามอย่างก้าเนี่ย ในโลกลุ่มปัจจุบันทันด่วนนะ เตียวได้ไปปิ๊นแต๊ๆ บางพ่องเปิ้นกะงับกะงับเนี่ย โอ้ บ่เป๋นหยังสักเตื้อ นอนติดตั่งติดเตียงเนี่ยนะ อันนี้เปิ้นไปกั๋นเดียว บางพ่องก็บุญไปกะตุ๊เอ้ยนะ พ่องก็ โอ้ อันไปเวย บ่ได้สังได้เสียอะ เนี่ยมันเป๋นอย่างนั้นเนาะ มีเงินล้านเงินโกด อย่าได้ไปโอด อย่าไปโอดคุณหลวงคุณหลาย มีงัวมีควายอย่าไปถามข้า มีจ๊างมีม้าอย่าได้ถามฟันเน่อ ศรัทธาเน่อ มีจ๊างมีม้าอย่าได้ถามฟัน หันเปิ้นผิดกั๋นจะไปใก้ เดี๋ยวได้เป๋นกรรมก๋านนะเหมาะ อันเปิ้นผิดกั๋นนี่นะ เวลาครูเปิ้นหายก็เหมือนกั๋นนะ ศรัทธา จะไปขึ้นเฮือนเปิ้นเน่อ ดีบ่ดีไปตึกเฮานะ ตึกใส่เฮานะเนี่ย เวลาครูเปิ้นหายในบ้านนี่นะ ไปใก้เต๊อะนะ ในร้านในหยังก็ต๋ามเต๊อะ แล้วก็ศรัทธา เวลาเฮาไปยืมรถยืมลา รถนี่มันหาดีเปิ้นจะยืมกั๋นหรอนะ ซ้ำเตื้อนี่เปิ้นจะเอาควายตั๋วเตี้ยนเข้าสวนตั๋วสุดท้ายนะ เปิ้นยืมกั๋นพบนั้น ใผบ่เป๋นหยังอะเนาะ มาเต็ดตี้เฮา โอ้ มันตึงจะลุอยู่หั้นละนะ แต่มันไปได้อยู่นะ ไปสักกึ่งบ่างห่างตาง เอาแล้ว กระลึกบึก กระลึกบึก เอาแล้ว สตาร์ทก็บ่ติดแล้วนะ มันก็สุบจับเฮาพอดี จะได้ซ่อมเหมือนกั๋นเนาะ มันมาเต็ดเฮานี่ เนาะ มันจิกอะ มาสุบเต็ดเฮาอะนะ อันนั้นก็ เปิ้นว่า ต้านเปิ้นผิดกั๋นจะไปใก้ แล้วก็หันคนบ่าจะไปฟู่จ๋า จะไปได้อู้ฟู่จ๋านะ แบะแบะ แบะไปเยะ ไปเฮนเปิ้นเน่อ หันคนมีผญาหื้อไปสู่เนี่ย แล้วก็หันเปิ้นลาเปิ้นหลู่ บ่ใจ้ หันอัน กันบ่ฮู้ก็หื้อถาม นี่ กันฮู้ก็หื้อถาม กันบ่งามก็หื้อแต้ม นะ กันบ่แจ้งก็หื้อขัดสี กันใผลืมหนี้ก็อย่าหื้อยืมซ้ำปอสอง กันใผปิดหนี้ปิดสินนี่นะ แล้วก็บ่ฮู้จักใจ๊จักจ่ายสักเตื้อนะ จะไปหื้อซ้ำปอสอง ว่าเปิ้นว่านะ เป๋นอย่างนั้นแต๊ อันนี้ก็พยายามเนาะ ตั้งอกตั้งใจ๋ ในเวลาตี้จะเถิงหน้าฤดูกาล หน้าฤดูกาลนั้น ตี้เฮาจะได้ตอดผ้าป่าผ้ากฐินกั๋นนี่นะ ศรัทธา แล้วก็ตุ๊ลุงก็จะขอบอกไว้ว่าจะไปตั้งเป้าเนี่ย จะต้องได้เต้าอั้นเต้าอี้ เวลามันต๋ามเป้าก็จะน้อยใจ๋ จะเสียใจ๋นะ ยุคนี้สมัยนี้นี่มันสวนกระแสเน่อ ศรัทธา เงินร้อยเงินปัน เงินหมื่นเงินแสนเนี่ย มันหายากเน่อ เปิ้นว่าฮากไม้มันอยู่ตี้แข็งนะ เงินทองมันก็หายาก ฮากไม้มันอยู่ตี้แข็งเนี่ย เปิ้นว่านะ มีเงินมีคำกำแก้วก็ฮู้จักประมาณใจ๊ อย่าไปสุรุ่ยสุร่าย หื้อใจ๊ด้วยความเป๋นประโยชน์แต๊ๆ เนาะ จะไม่อย่างสมัยเมื่อก่อนมันเงินดีแล้วนะ เมื่อก่อนนี่ จะแปะตะเจอ จะหยัง จะผ่อนหยังก็ได้หมดอะ ศรัทธานะ จะผ่อนหยังก็ได้หมดอะ เพราะหยัง เพราะว่าเศรษฐกิจมันดีแล้ว เดี๋ยวนี้เขาผ่อลอตุ๊ลุงไปวันนั้นน่ะ ไปในเมืองนะ โพดไปเตียน บ้านดอยนางแก้ว ผ่อต๋ามข้างตางอะ ตึกแถวกำหยังเนี่ยโยม ปิดต๋ายหมดอะ เปิ้นมีก๋านก๊าก๋านขายหยังอะ เพราะว่าเปิ้นถ้าขาดทุนจ้ะ ร้านก๊าร้านขายซ้ำเตอก็ปิดหมด ห้างหมด หญ้าออกหมด โอ้ย เป๋นตี้เอ็นดูเปิ้นเนาะ เมื่อก่อนนี่สถานตี้หั้นอาจจะเจริญรุ่งเรือง คนจะเต็มบึดๆ เนาะ เอาเข้า เข้ามันก็หายไป หายไป ตั้งแต่โควิดมาพ่อง เศรษฐกิจบ่ดีพ่อง ก็เปิ้นก็เลยเลิกลุ่ม เลิกลุ่มก๋านก๊าก๋านขายไป ก็ขอตั้งอกตั้งใจ๋เนาะ อันต๋อนนี้ไปตุ๊ลุงจะประกาศรายจื้อรายนามสักหน่อยก่อนเนาะ ศรัทธาเนาะ ศรัทธา อันนี้ก็หมายมีป้อน้อยบุญปั๋นนะ มโนคร โอ้ อันนี้เปิ้นตานลม ตานจ่อง ตานถุงย่าม ฝากอันตังอันนี้มานะ ไปรษณีย์มา เปิ้นมาส่งเถิงตี้ เปิ้นอยู่อันปู้นนาเมืองฝางปู้นเนาะ อยู่เมืองฝาง บ้านเสาหิน หมู่ตี้ 14 ก็เนาะ ตำบลเวียง อำเภอฝางนะ เปิ้นว่าถวายท่านพระชัยวัฒน์ นาคเสโน ตุ๊ลุงยอง ไอ้หรอ วัดพระธาตุดอยน้อย แล้วก็มีแม่สายรุ้ง พิคุณ อันนี้ก็เปิ้นเป๋นศรีภรรยา เปิ้นก็ร่วมทำบุญตวยกั๋น ก็ขอขอบคุณเน่อ ป้อน้อยเน่อ จ่องนี่ก็เปิ้นตานถูกก๋านละ ฝนตก เจ๊านี่ก็ตกอยู่อะนะ อันนี้เอาใส่ถุงย่ามไปได้สบาย ขอบคุณป้อน้อยเน่อ ป้อน้อยนี่เปิ้นก็มีความปรารถนาหลายอย่าง วางแล้วนี่เปิ้นก็เอาไข่เอาหยังมาตานแหม นะ ตี้ไข่ แล้วก็ ตื่นครับเนี่ย เปิ้นก็ฟังเนาะ ขอบคุณหลายๆ เน่อ ต่อไปก็ขอกราบขอบคุณในเมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์สมเพชรปัญญาโนนะ วัดป่าไผ่บ่อทองเน่อ นักเทศน์เสียงทอง เปิ้นร่วมทำบุญกัณฑ์เทศน์ตุ๊ลุง ตุ๊ลุงดอยยอง ตุ๊ลุงดอยยอง วงเล็บยอง ดอยน้อย ขอบคุณเน่อ ตุ๊ปี้เน่อ นี่ก็เปิ้นอยู่ เปิ้นเป๋นรองเจ้าอาวาสนะ โธ่ ศรัทธาเปิ้นนอนวัดนอนวาหลาย โดยเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ อันนี้เปิ้นเป๋นเจ้าคณะตำบลแม่โป่ง แล้วก็เจ้าอาวาส แล้วก็เปิ้นก็ชราภาพอยู่เหมือนกั๋น แต่ปฏิบัติงานก๋านหยังต่างๆ ก็ตุ๊ปี้สมเพชรนะ ก็บริหารจัดก๋านต่างๆ ตวยก็จ้วยกั๋นไป ผ่อก้อยดูแลกั๋นไปนะ ก็เป๋นเน่อนาบุญศรัทธาเนาะ ขอบคุณเน่อ ต่อไปหลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ฮอมกัณฑ์เทศน์ตุ๊ลุงว่าเขา กราบขอบคุณเน่อ หลวงพ่อมานิตนะ ถาวโร เปิ้นก็ปาศรัทธาไปจะหลายอะ ปี้น้องแม่จ้องดอยสะเก็ดกำนะก้านี่ ไปกั๋นจะหลายอะ ปี้น้องตังสันทราย ตังดอยสะเก็ด ตังใก้ๆ นี่นะ โอ้ ไปกั๋นหลายแล้วแหละ ขอขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ สำหรับหลวงพ่อมานิตก็ดี ผู้นำบุญต่างๆ แล้วก็ตี้เปิ้นฝากของบ่าเก่ามาตวย ของบ่าเก่ามันมีหลายอย่างอะ หลวงพ่อมานิตก็เอาหยังอะ อันหยังแดดเดียวหยังเนี่ยนะ มาใส่แกงแค แล้วก็อันมีแผวน้ำปูกำนะก้า ฟักลิ้นไม้ของคุมเนาะ หลายอย่างนะ ขอบคุณเน่อ ตังสายบุญของหลวงพ่อมานิต แล้วก็อาจ๋ารย์ตุ๊ปี้สมเพชรตวยนะ แม่ถนอมศรี แม่ถนอมศรี อายุปัน อันนี้เปิ้นอยู่บ้านแม่คือ ดอยสะเก็ด หมู่ตี้ 7 ต้นผึ้งนะ เอา เปิ้นเกิดอยู่ตี้หุนตางหั้น เปิ้นโทรหาอาจ๋ารย์พระครู แต่ตุ๊ลุงเนี่ยฮู้จักเปิ้นเก่า แต่เปิ้นฮู้จักเสียงตุ๊ลุงว่า โอ้ ตุ๊ลุงยองกะอะ เปิ้นมาตานกุ้งกะ ปุโธ่ กุ้งตั๋วจะใหญ่ เฮ้ย กุ้งขึ้นดอยเนี่ย วันนั้นน่ะ อย่างตี้ปอสะอิ้งว่าน่ะ วันตี้นั้นจะไปพวกอะ ตี้จะไปดอยนางแก้วอะ เปิ้นเกิดอยู่ตี้หุนตาง เปิ้นก็ อาจ๋ารย์พระครูเปิ้นก็ปันปอนเนาะ เปิ้นก็บอกว่า ตุ๊ลุง อัน อันแม่เนี่ยฮู้จักป้อกำนันเทวินจะดีแหละ โอ้ เปิ้นว่าเปิ้นซื้อแหยงซื้อเตง ก่อนเนี่ยเปิ้นเอาแต่ เอาแหยงเอาเตงไปขายปู้นเนาะ ไปตี้แม่ถนอมศรีปู้นนะ ป้อกำนันเทวินจอมพันธ์น่ะ บ้านตุ๊ลุงบ้านน่ะ เกยกั๋นจะดี ไอ้ เออ ขอบคุณเน่อแม่ เปิ้นก็โฮมทำบุญ อันภัตตาหารเพลตวย อันหมายมีนายประสิทธิ์ นางเทียนศรี หรือว่าเชียนศรีน่ะ จำปา ปี้น้องเขาแตนเน่อ เขาแตนพร้อมครอบครัว ฮอมก้าน้ำก้าไฟ 100 บาท ยินดีหลายๆ เนาะ อันนี้เปิ้นเขียน บ่เขียนสักอย่าง อันนี้อ่ะ แล้วก็มีแม่วันเพ็ญ ดาววีเนี่ย ปี้น้องตังแม่ฮ้อยเงินก็มาจะหลายเน่อ แม่ฮ้อยเงินก้าเอี้ยนะ มากั๋นจะหลายก็ร่วมทำบุญหนึ่งซอง ตังแม่พันธุ์เขาก็มาดูวันนั้นน่ะ แม่พันธุ์เขา แล้วอันนี้แม่เก่งคำ ดาวตาก นะกะ นะ ก็มาจากแม่ฮ้อยเงินแถมหนึ่งซองเน่อ ขอบคุณเน่อ แม่เก่งคำ ครอบครัวของแม่ฟองคำ ติ๊บแก้ว โอ้ อันนี้ตี้เปิ้นจังโทรมานะกะ นะ ร่วมทำบุญปี้น้องป่าไผ่บ่อทอง ร่วมทำบุญได้ 50 บาท ยินดีเน่อ แม่ฟองคำ ติ๊บแก้ว เปิ้นจังโทรมานะ บึดโทรมาตำเน่อ โอ้ ป้อสมบูรณ์ แม่กันตี ตะมา พร้อมด้วยบุตรหลาน โอ้ ปี้น้องดงป่าซางเนี่ยนะ โอ้ ดงป่าซางก็ไปจะหลายนะ ดงป่าซาง ก้าน้ำก้าไฟ 100 บาท แล้วก็ทำบุญ แล้วมีป้ออุ้ยคำ ป้ออุ้ยคำตำเน่อเนี่ย ป้ออุ้ยคำ สายพิชัยนะ สายทิชัย คุณลาว ปี้น้องคุณลาว ฮอมกั๋นเตด 100 บาท ขอบคุณเน่อ ป้ออุ้ยคำ แล้วก็มีแม่ทองคำ พรหมมินทร์ นี่ ร่วมทำบุญแถมหนึ่งซอง ขอบคุณเน่อ แม่ทองคำ พรหมมินทร์ อันนี้ถ้าจะมาจากปู้นน่ะ แม่แตงกั๋นเนาะ ต่างอินทขิล แม่แตงเหมือนกั๋นเนาะ แม่จันดีหนึ่งซอง แล้วก็แม่ฟองแก้ว ศรีคำฟั่น นะ หมู่เนี่ยเนี่ย สันนาเม็ง โอ้ ปี้น้องสันนาเม็งก็มาจะหลายนะวันนั้นนะ นะ ขอบคุณเน่อ อันนี้เอาหื้อได้อีกก่อนเนาะ มีอยู่นะ ผู้ก้อยอ่าน เออ ประเดี๋ยวมันจะเสียเวลา ตกลงไปมีอยู่เน่อ เอาหื้อได้อีกก่อน เป๋นรายจื้อรายนามของศรัทธาญาติโยมตี้เปิ้นได้มาร่วมทำบุญกิ๋นตานตวยกั๋นเนาะ อ้าว ผู้ก็จะมีแถมอยู่เน่อ อันตี้บ่ได้ยินจื้อก็ผู้ก็ฟังแถมนะ อันนี้เป๋นรายก๋านของเปิ้น ของอาจ๋ารย์ธนอาจเปิ้นเนาะ ผู้รายก๋านตุ๊ลุงก้อยอ่านแถม แล้วก็ธรรมก็เหมือนกั๋นเน่อ แม่เพ็ญ แม่เพ็ญขาวเตี้ย ของอัน แม่สุขแก้ว สอนศรีนุสรณ์ อาจจะเตรียมผูกต๋อนเจ๊าหรือแลงก็ได้นะ แต่วันนี้แลงจะได้รายก๋านตุ๊ลุงนะ วันนี้ตุ๊ลุงมาบริหารได้เนาะ เอาปอนนี่ก่อนเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อยู่ดีมีสุขเน่อ อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น เหมือนกั๋นจุผู้จุคน อันนี้ก็ปันป้อนกั๋นไปแหละ ผู้ก็จะปันป้อนแถมอยู่ก็มีรายจื้ออยู่นะ อันนี้เอาตี้นี่มาประกาศหื้อก่อนเนาะ เพราะนั้นก็ศรัทธาญาติโยมตังหลายเอ๊ะนะ อันนี้ก็จะเป๋นก้าอินเทอร์เน็ตตุ๊ลุงเอ๊ะตะกะนะ มันเป๋นหยัง วันนั้นตุ๊ลุงก็ได้เอาไปออกก้าอินเทอร์เน็ตไปพ่องอะกะ เอามันยามมันเนี่ยศรัทธาเน่อ มันเป๋นหยังอะนะ แต่ใจ๋มันโหม เฮานี่ยังตี้เดียวอะ พระครูเปิ้นหลายตี้นะ ก็ฮอมกั๋นไปอะเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป เอาไหนบ่ได้ไหน สะเตอตุ๊ลุงก็ไปฮับตานมาก็ฮอมไว้อะนะ เป๋นโหงกับอินเทอร์เน็ตเนี่ยนะ 700 ปลาย 700 ปลายเนี่ยนะ แล้วก็มันเถิงเดือนนั่นแหละ ก็เดี๋ยวก็เถิงเดือน ก็เดี๋ยวก็เถิงเดือน อ้าว วันนี้เป๋นวันสุดท้าย ศรัทธาญาติโยมตังหลาย วันสุดท้ายของเดือนกันยา แต่ว่าวันซืนนี่ก็ได้ต้อนฮับปี้น้องน่องเหล็กนะ นักปั่นจักรยานน่องเหล็ก เอ๊ะ เป๋นหนานเนี่ยเปิ้นอยู่บ้านใดก็ลืมไปละ ตุ๊ลุงยองอะ น่ะ เป๋นยองมา คนหลายปิ้งเนาะ ไปตางสะปุงนี่วะ ปี้น้องสะปุงก็มานะ เปิ้นปั่นรถถีบขึ้นมาน่ะ ปี้น้องหางดงนำเหรอ หางดงก็มา เพราะว่าหนตางมันดีอะ ศรัทธาญาติโยม เปิ้นแป๋งหนตางดีหมดแล้วเนาะ กำนี้ตักบาตรเทโวนี่ดูตางอะเนาะ ศรัทธา ดูตางอะ ใผมาเจ้าก็อยู่ตังเก้าแถวเนาะ เปิ้นตั้งไว้หมดอะ ตั้งโต๊ะ ตั้งเก้าอี้มานั่งหมดอะ ใผจะเอารถมาแล้วเปิดต๊ายก็ได้ ศรัทธา ตางมันกว้างเนาะ เปิดต๊ายรถก็ได้ ปี๋นี้มีฝนตกนะ ตกมา ตกมันเสี้ยงกั๋นเนาะ วันตี้ 3 ห้ามเนาะ มีหลายตี้เนาะ ศรัทธาเนาะ บ่ว่าจะเป๋นวัดพระบาทตากผ้า วัดหนองสมณะก็ดีนะ มาตางวัดพระธาตุจอมตอง พระธาตุหลวงจอมตองก็ดี ไปตางปู๊นตวยเนาะ วัด สำนักสงฆ์ม่อนปู่อินตวยเนี่ย เปิ้นก็มี แต่ว่าตี้วัดพระธาตุดอยน้อยนี่ เปิ้นมีแต่เหิงเนาะ 18 ปี๋แล้วนะ เพราะว่าก่อนนี่ก็จัดน้อยๆ เอาในต๋ำบลพ่อง เอ๊ะ กำเดี๋ยวนี้ก็กว้างขวางไป ขอบคุณศรัทธาญาติโยมบ้านใก้บ้านไก๋เนาะ ตี้จะมาก็มา หลวงพ่อเปิ้นแจกของดีตวย เปิ้นจะแจกของดีตวย ยังหัวฮุบไว้ก่อนนะ จะเอาอย่างเปิ้น อย่างเปิ้นนั้น มีก๋านแจกซองนะ แต่ว่าแจกของดีอะนะ อ้าว เปิ้นว่านักท่องเที่ยว นักปั่นจักรยาน ตุ๊ลุงมาถามว่ามันแปงก่อโยม ปะโต อันนี้สัก 2,000 นี่ก้านะ ปะ ไปได้จะใดตุ๊ลุง ไอ้น้อง ปะโต อันไปได้ เป๋นหมื่นก็มีว่ะ ปะโต ก็รถถีบจะเป๋นหมื่น มันมีเกียร์นี่ ไอ้น้อง เฮ้ย มันโนเกียร์กะ ก็มันมีเกียร์ มันผ่อนี่ ผ่อเนี่ย สเตอร์ลิงมันนี่นะ ผ่อสเตอร์มันนี่ลอยนี่ เปิ้นถีบขึ้นมานะ ศรัทธา ละอันเท้ามันเตะ มันแตะพื้นนะ นะ เปิ้นว่ามอกหมื่นยังดีอยู่กะตุ๊ กั๋นแสนก็มีว่ะ ดู โอ้ ก็ซื้อรถยนต์ได้มันดี อันนี้เปิ้นฮักในก๋านปั่นนะ เปิ้นว่าก็เด้อ ก็เด้อ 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 จะจี้ผ่อนะ กั๋นแสนน่ะ นั่นมาสักกั๋นนี่ไปตางใดบ่ฮู้ เปิ้นว่ากั๋นแสนก็มาว่ะ อันปั่นขึ้นมาวันนั้นนะ มันเปิ้นปั่นขึ้นมาตึงวันน่ะ ศรัทธา เพราะว่าตางมันดีแหละ ตางกว้าง บางทีก็เป๋นปี้น้องตางสันป่าตองก้า ตางหลายปิ้ง ตางสะปุง ตางปู๊นน่ะ ตางป่าตาด ตางหยังเปิ้นปั่นมา ตึงกับครูบาอาจ๋ารย์ เปิ้นมีเป๋นทีมเนาะ ศรัทธาเนาะ มีเป๋นทีมงาน อันนี้ก็เป๋นก๋านสนับสนุนออกก๋ำลังก๋ายโดยปั่นจักรยานน่องเหล็กกั๋นไปเนาะ ต๋อนนี้ไปตุ๊ลุงขออาศัยว่าประกาศข่าวสารงานบุญสักหน่อย มันใก้มาแล้ว ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ ประกาศข่าวสารงานบุญสักหน่อยก่อน สำนักสงฆ์หรือว่าวัดพรหมมงคลท่าล้อ ต้าล้อนี่เปิ้นจะมีงานเน่อ ศรัทธาเน่อ เปิ้นจะมีงานทำบุญ ในวันอาทิตย์ตี้ 11 นี่เปิ้นจะตอดกฐินเน่อ เปิ้นจะตอดกฐินตี้วัดพรหมมงคลท่าล้อ ต้านอาจ๋ารย์อริยทรัพย์ ธรรมวโร แล้วก็ปอหลวงสุข หรือว่าจรัส ศรีสุภานะ ปอหลวงนันสุขนะ ปอหลวงอานันต์ อินตะปันเขาก็ดี ปอมอยเขาเนี่ย แล้วก็ปอจ๋ารย์เขาตวย ก็เปิ้นจะมีงานเน่อ บ่ว่าจะเป๋นหลายๆ ท่าน ก็ปอมอยเขาก็ดีนะ ปอหลายๆ ท่านก็เจิญเน่อ ศรัทธา วันตี้ 11 เน่อ 11 ตุลา ตี้สำนักสงฆ์หรือว่าวัดมงคลท่าล้อ พรหมมงคลท่าล้อนะ ตางปี้หนานเอกชัย แดงซอนเขา มัคนายก เปิ้นก็จะมีงานตอดกฐิน เวลา 9 โมงเกิ่งเน่อ เวลา 9 โมงเกิ่งนะ งานต่อไปก็วันตี้ 18 ตุลาเน่อ ตางวัดอินทขิล ตำบลป่าซาง หรือว่าหลักเมืองเวฬุคามป่าซาง อำเภอป่าซาง เปิ้นจะมีถวาย ก๋านถวายกุฏิสงฆ์ กุฏิอายุวัฒนมงคล 80 ปี๋ พระพรหมบัณฑิต กรรมการมหาเถรสมาคม เจ้าอาวาสวัดพระราม 9 กาญจนาภิเษก กทม. เปิ้นจะทอดกฐินในวันตี้ 18 แล้วก็ฉลองสมโภชกุฏิใหม่เปิ้นโดย ตุ๊ลุงก็ได้ขึ้นไปนอนอันนี้ ไปจ้วยงานเปิ้นน่ะ โอ้ มีสองเจ้นกั๋นเน่อ พระครูสุตตคุณาวัฒน์ อันนี้ก็เปิ้นเป๋นเจ้าอาวาส อาจ๋ารย์ต้านพระมหานิคม นี่เปิ้นเป๋นคนบ้านปี้เน่อ หนองโยงปี้นะ ตุ๊ปี้อะนะ เปิ้นเป๋นอาจ๋ารย์สอน โอ้ เป๋นใหญ่เป๋นโตละ อาจ๋ารย์สมุห์ ภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งนะ รองเจ้าอาวาส ก็ไปกิ๋นไปตานเน่อ 18 ตุลา วันตี้ 5 ตุลาก็เปิ้นจะมีก๋านทอดกฐินตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้านะ และเปิ้นจะทำบุญฉลองอายุวัฒนมงคล วันคล้ายวันเกิด แฮปปี้เบิร์ธเดย์ของตุ๊ปี้นัดตวย 32 ปี๋ละนะ ผ่านฮ้อนผ่านหนาวมา 32 ปี๋ พระปลัดณัฐพงษ์ เจ้าอาวาส และมีก๋านสืบชะตาพุทธาภิเษก วัตถุมงคลน้ำหลายอย่าง สวดมนต์ตานตวยตี้วัดดอนจั่น วันตี้ 5 ตุลาเน่อ วันตี้ 3 นี่ก็กฐินนะ ตี้วัดป่ารกฟ้า นี่เปิ้นเอาวันตี้ 3 ด้วยนะ จากหั้นมาก็จะมาดงนิมิตรนะ วัดดงนิมิตรน้ำดิบน้อย นี่ เอาวันตี้ 3 มาก่อน แล้วก่อนเนาะ ป่นไผป่นมันไป ตางตุ๊ปี้ดงนิมิตรนี่ก็ตุ๊ปี้พิเชษฐ์ สิริภัทโท เปิ้นก็แป๋งวิหารเน่อ โอ้ วิหารเปิ้นก็งามงามตวยนะ ตางป้อหลวงแหวง หรือว่าสราวุธ หานขว้าง อันตาง อบต. ก็ดี โอ้ ตอนนั้นก็แฟนคลับหลายเนี่ย ป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัยเขา ก็หลายต้านก็ต้านฟังกั๋นอยู่นะเนาะ ขอบคุณเน่อ วันตี้ 3 เนาะ นะ วันตี้ 24 เหมือนกั๋นเน่อ ตี้วัดแพโป่งเน่อ กฐินนะ แพโป่งตี้ตำบลเหล่ายาวนะ อาจ๋ารย์แดง หรือว่าตุ๊ปี้แดง อาจ๋ารย์ศรีรัตน์ ตุ๊ปี้ศรีรัตน์ตวยนะ เปิ้นก็เป๋นเก๊าเป๋นกั๋นอยู่หั้นน่ะนะ ป้อหลวงนิกรเขา และคณะศรัทธาแพโป่ง เปิ้นจะมีกั๋นวันตี้ 24 ตุลาเนี่ย ทอดกฐิน 29 ตุลา เปิ้นจะมีก๋านวางศิลาฤกษ์อุโบสถตี้วัดสันกาวานนะ วัดสันกาวานก็ ท่านพระครูสังวรศิลพิพัฒน์ เจ้าคณะตำบลแม่กาเขต 2 เจ้าอาวาสวัดสันกาวานเน่อ พระสงฆ์พิธี 36 รูป 36 ต๋นด้วยกั๋นน่ะนะ เปิ้นจะมีงานวางศิลาฤกษ์โดย 29 ตุลาเน่อนะ ก็ตุ๊ลุงมาจ้วยซักผ้าข้าวตอนน่ะ ตุ๊ลุงก็จะไปอยู่ แล้ว 30 ตุลาก็มีกฐินปิดยอดบูรณะซ่อมแซมกุฏิไม้สักโบราณนะ ตี้วัดหลวงศรีเตี้ย เปิ้นจะทอดวันตี้ 30 เน่อ วันนี้อันประธานสงฆ์ก็มีท่าน คุณโยมสิทธิลาภ ทรัพย์สาครนะ เปิ้นก็เป๋นเก๊าเป๋นก๋าน ครูบาเสาคำเน่อ ลูกศิษย์ของครูบาสุรินทร์ สุรินโท วัดหลวงศรีเตี้ย ในวันตี้ 30 ตุลา อ้าว ต่อไปงานต่อไปก็ขอเจิญโฮมทำบุญวางศิลาฤกษ์ แล้วก็ทอดกฐินตวยนะ แล้ววางศิลาฤกษ์นี่เป๋นพระธาตุเจดีย์เนาะ แล้วก็ทอดกฐินสามัคคีเปื้อสมทบทุนในก๋านสร้างพระธาตุเจดีย์ ณ วัดโพธิมงคลบ้านน้ำเพอะพะเน่อ อำเภอบ้านโฮ่ง ในวันติ๊ดตี้ 25 ตุลาคม เวลา 9 โมง 39 นะ อาจ๋ารย์สิงห์ทองฝากประกาศ พระครูโพธิภัทราวุธนะ ก็ตี้วัดโพธิมงคลน้ำเพอะพะเน่อ วันอาทิตย์ตี้ 25 ตุลานะ อันนี้งานตั้งธรรมโลงเน่อ แล้วก็ตอดกฐินในเวลาเดียวกั๋นนะ ก็คืองานเตสน์ธรรมมหาจาติเวสสันดรจาดก 13 กัณฑ์ วัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แล้วก็จะตอดกฐินตวยในวันตี้ 12 เปิ้นจะมี 11 12 ตุลาเน่อ 11 12 ตุลา ท่านพระอธิการสมชาย ธรรมทินโน ป้อหลวงเก๋เขา หรือว่าป้อหลวงกฤษณะ อนันต์ชัย พร้อมด้วยคณะศรัทธา ตุ๊ลุงก็ไปจ้วยกู้ปี๋ พบกับทีมงานของพีเอสซาวด์ จ้วยงานตลอดงานเนาะ 11 ตุลา แล้วก็ 12 ตุลา ตั้งธรรมโลงทอดกฐินตี้วัดไร่พัฒนาราม อันนี้งานจ๊างเน่อ เปิ้นจะมีขบวนจ๊างโดยสองเจิกนะ กาสองเจิกนี่ก็ 30,000 แล้ว เจ้าเปิ้นมานี่ สองรอบนะ เจ๊าบ่าย 23 กันยานี่ก็ตางวัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเนาะ พร้อมกับคณะศรัทธาวัดศาลาทุกครัวเรือน เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์เน่อ ทุกวันตี้ 23 นะ 23 โห 23 กันยานี่แล้วไปแล้วกะ เออ 23 ตุลาเน่อ 23 ตุลานี่ 23 ตุลานี่ เดี๋ยวฟังข้อมูลนำกั๋นเนาะ ดูเหมือนจะเป๋นพระครูหยังกะ องค์เตสน์อะ 23 กันยานี่แล้วไปแล้วลอ เดี๋ยวนี้มันดู 30 กันยาแล้ว เพราะว่าตุ๊ลุงจะได้มาตึงวัน มึนๆ ได้มาเนาะ เออ ขอโต้ษด้วยเน่อ แต่ 23 กันตุลานี่ก็ เออ 23 ตุลานี่ เออ ก็ลืมไปแล้ว เปิ้นเหมือนว่า เหมือนบอกเหมือนกั๋นนะ ต้านหลวงป้อ เดี๋ยวเฮาค่อยถามเปิ้นกำเนาะ แล้วก็ 17 ตุลา 17 เดี๋ยวนะ 3 กันยานี่ก่อน 3 ตุลานี่ก่อน พูกมะฮือนี่นะ ออกพรรษาแล้ว 1 วันก็เจิญโยมทำบุญตักบาตรเทโวโรหณะเน่อ นั้นตี้เชิงบันได เชิงบันไดนาของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ เป๋นประจ๋ำทุกปี๋ ปี๋นี้เป๋นปี๋ตี้ 18 ละ โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์นะ ผู้ตี้เปิ้นจัดงานดำเนินงาน แล้วก็ป้อหลวงพัฒนศักดิ์ ป้อหลวงรัฐเขา อบต. คนเฒ่าคนแก่ตึงบ้านนะ เปิ้นก็จะได้ต้อนฮับกับปี้น้องศรัทธา ถวายก๋านต้อนฮับกับครูบาอาจ๋ารย์ 108 รูปตวยกั๋นเน่อ ตึงพระตึงเณรนะ กับนี้ดูตางเน่อ หนตางนี่มันกว้างเน่อ โชเฟอร์เอาข้าวสอบมาหลายๆ เน่อ ใผมีพระมีเณรก็เอามาต๋ามตี้เปิ้นนิมนต์น่ะ ต๋ามในใบ 3 ตุลาเน่อ ศรัทธาขอเจิญมาร่วมทำบุญ ทำบุญตักบาตรกั๋น ปี้น้องตังบ้านโฮ่งหลุงลี้ก็มานะ มาใก้มาไก๋มาเต๊อะ เปิ้นแจกของดีตวย มากิ๋นมาตานกั๋น วัดพระธาตุดอยน้อย 3 ตุลาเน่อ 3 ตุลา ก็จะมีก๋านเปิดงาน ก็มีต้านนายอำเภอ แล้วก็ต้าน สส. ก็ดี ป้อกำนัน ชมรมกำนัน ผู้ใหญ่บ้าน นายก ต้านนายกก็เปิ้นสนับสนุนงบประมาณมาจ้วยทุกปี๋อะนะ ว่าตี้ร้อยตรีสุรพงษ์ กาบวัง เปิ้นก็สนับสนุนมาเนาะ วันตี้ 3 ตุลาเน่อโยมเน่อ ออกพรรษาแล้ว 1 วัน วันตี้ 25 ก็กฐินวัดดอนน้อยนะ วัด บ่ใจ้ดอยน้อยนะ วัดดอนน้อย 25 ตุลา ดอนน้อย ตำบลแม่แลงนะ เปิ้นจะมียกจ้อฟ้าศาลาทันใจ๋ตวยว่า แล้วก็จะมีก๋านหล่อพระตวยนะ หล่อพระตวย อันนี้ก็แม่ศรีนวล ทาแก้วนะ เปิ้นอยู่แม่แต เปิ้นก็ฝากประกาศมาตวยเนาะ ยองหลวงเนาะนะ ยองหลวง ต้านพระครูวิมลสุตตาภรณ์ อันนี้ก็ขอเจิญโยมทำบุญตอดกฐิน ณ ตี้วัดดอยแดนเน่อ เวลา 9 โมง 39 ประธานก็คือพลตรีวรุษ แล้วก็คุณครูนิสา นนทวงศ์ กทม. นนทบุรีนะ เปิ้นก็จะบูรณะสร้างตี้มุขวิหารน่ะนะ บูรณะสร้างมุขวิหาร ว่าวิหารเปิ้นก็เก่าแก่ ใผใค่หันเปิ้นสร้าง เปิ้นแป๋ง 100 กว่าปี๋นะ อันนี้เป๋นเต๊าตังสี่ ก็เจดีย์เนาะ เจดีย์ โอ้ มันทรุดมันโทรมหยังสักอย่างเนี่ย อันนี้นะ คนเฒ่าคนแก่อายุ 70 80 เปิ้นว่าเกิดมาก็หันเอี้ยตุ๊ เอ้ยว่า โอ้ สถาปัตยกรรมเปิ้นก็มาเน็ตแต๊ๆ สมัยคนก่อนเด้ โบร่ำโบราณ พระธาตุเจดีย์นะ ไปผ่อเต๊อะ ปุถุสมัยเป๋น 100 กว่าปี๋ปู้นเน่อ เปิ้นอนุรักษ์ฮักษาไว้ ต้านพระครู ต้านพระอาจ๋ารย์สุทัศน์ ธนัญชโย อันนี้สมญานามผีหกโตเน่อ บุตโธมาเน่อ ครูบา อันนี้ก็ป้อหลวงศรีวัง บังคมเนตรนะ เปิ้นก็ฝากประกาศมา แล้วป้อหลวงสาย ป้อหลวงศรีวังนั้นก็ เปิ้นจะมาแถมนึ่งสายนะ สายกฐินน่ะ ไทยประกันชีวิตตวย ในวันตี้ 11 ตุลาเน่อ ตี้วัดดอยแดน ตำบลเหล่ายาวอะเนาะ เอางานต่อไป งานต่อไปก็มี โอ้ หลายๆ อยู่นะ เดี๋ยวเอาไว้หน่อยเนาะ วันตี้ 25 นี่แล้วไปวัดหนองเหง 10 ตุลาก็เปิ้นจะมีตอดกฐินตี้วัดหนองเหงเน่อ หนองเหงก็พระครูวรธรรมนาถ เปิ้นต่อเติมศาลา โอ้ย กว้างขวางแหละ วันนั้นประทับใจ๋เน่อ ปี้น้องศรัทธาตังหนองเหง เปิ้นก็จ้วยกั๋นแต๊ เปิ้นก็ตึงป้อบ้านแม่บ้านโฮงตานก็นัก ขอบคุณตังป้อหลวงตวยนะ ต้อนฮับตุ๊ลุงเป๋นอย่างดี ตังวัดพระครูวรธรรมนาถนะ ก็วัดเปิ้นก็กว้างขวางผ่านไปละนะ แล้วก็วันตี้ 10 เปิ้นจะตานกฐิน ตอดกฐินเน่อ ตุลานะ 24 ตุลาก็ตี้วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่เน่อ เปิ้นก็จะตอดกฐินก่อนเพลก็แล้วหมดอะนะ กิ๋นข้าวตอนแล้วก็เก็บโต๊ะเก็บเต็นท์ละ แล้วก็ตอนบ่ายมาก็ตี้วัดพระธาตุดอยหล่อตวยนะ ต้านพระอธิการจิตร อนาลโย แล้วก็ประธานก็เมตตาบารมีธรรมหลวงป้อพระครูพิสิทธิ์พิพิธการ วัดโขงสิงห์เน่อ เปิ้นจะนำปาศรัทธาญาติโยมมาตอดมาตานกฐินตี้วัดพระธาตุดอยหล่อ ตุ๊ลุงก็ไปจ้วยกู้ปี๋ อาจ๋ารย์ต้านพระครู เปิ้นนิมนต์ตุ๊ลุงไปเป๋นประธานกั๋นเนาะ นะ ตี้วัดพระธาตุดอยหล่อเน่อ 24 ตุลา แล้วก็วัดเหล่ายาวใต้ตวย วัดเหล่ายาวใต้ก็ 24 ตุลาเหมือนกั๋นเน่อ ต้านพระครูสังฆรักษ์สมบัติอภิรัมมณีโย ป้อหลวงหนิงเขา ป้อหลวงศรีไว้เขาเนาะ 4 ตุลาก็ตี้วัดกู่แก้ว ตำบลน้ำดิบเน่อ วัดกู่แก้วก็ต้านครูบาวัน ตุปีพระศิลป์ ฐานวุฒโธนะ วังสวนกล้วย ป้อหลวงมานพ ขันนาแล ตังสายใต้ เปิ้นมีสองหมู่กั๋นเนาะ ต๋ามใหม่ก็ป้อหลวงนิกร ธรรมปวนเนาะ 4 ตุลาเนาะ ตี้วัดกู่แก้ว ตำบลน้ำดิบ อำเภอป่าซาง 30 ตุลา วัดหลวงสิเต เอาว่าไปแล้ว 9 ตุลาก็วัดดอนหลวงเนาะ ตำบลแม่แรงนะ 9 ตุลาวัดดอนหลวง 17 ตุลาก็ตี้วัดกุญชรติฏฐาราม ตาจ้างเก่าเนาะ ผู้กองทองใบ ไฝนันตา เป๋นประธาน 17 ตุลา 17 ตุลาเหมือนกั๋น กฐินตี้วัดฝายหิน มช. เนาะ เปิ้นจะตอดบ่ายโมงเป๋นต้นไปนะ วัดฝายหินก็ตี้วัดตี้ตั้งแห่งสถานีวิทยุตี้เฮากระจายเสียงได้ยินกั๋นเนี่ยนะ 17 ตุลาเนาะ อาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ 17 ตุลาเหมือนกั๋น ตี้ทอดผ้ากฐินตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อันนี้เปิ้นสร้างพระธาตุเจดีย์เนี่ย อาจ๋ารย์วรรณชัย ชยานันโท ปี้น้องคลื่นสีขาวเฮานี่จะไปกั๋นหลาย ครูบาอาจ๋ารย์ก็จะไปกั๋นนักเนาะ ตุ๊ลุงก็จะไปนอนตั้งแต่วันตี้ 16 ไปนะ ปี้น้องชนเผ่าก็จะมากั๋นหลาย แม่สาเลง แม่ฮ่องสอน ชนเผ่า ปี้น้องตังกัลยาณิวัฒนา แล้วก็ตังห้วยละตวย แม่แก้วไปเนาะ แม่แก้วเขา แม่ลิเขาอะ 17 ตุลาเนาะ ไปปะกั๋นตี้วัดพุทธศรีคีรี 17 ตุลาเหมือนกั๋นเนาะ งานสลากภัตตาหาร ตี้สำนักสงฆ์ฮอมบุญเนาะ ป่าไม้แดง วัดของต้านอาจ๋ารย์ผล กัลยาโณ หรือว่าหลวงพ่อมานิตตวยเนาะ 17 ตุลาเปิ้นจะมีตานสลาก หัววัดมี 30 วัดก่อน 22 ตุลาก็ตี้วัดหนองผาขาว อันนี้เปิ้นก็จะมีงานตอดกฐินเหมือนกั๋นเนาะ 22 ตุลา ต้านพระครูสถิตสารคุณ ก็ไปฮอมกิ๋นฮอมตานตวยกั๋นเนาะ หลายปิ้งนี่นะ 25 ตุลาก็ตี้วัดม่อนห้วยแก้ว เปิ้นจะมีก๋านบรรจุหัวใจ๋พระประธานในวิหารหลวงตวยเนาะ เป๋นงานบุญใหญ่ ต๋อนเจ๊าก็จะมีก๋านตอดกฐิน บรรจุก่อน บรรจุหัวใจ๋พระเจ้าก่อนนะ แล้วก็ฉันเพลกิ๋นข้าวตอน แล้วก็จะแห่กฐินไปหาวิหารนะ เปิ้นจะตานต๋อนบ่ายเนี่ย กฐินนะ ศรัทธาก็มากั๋นเนาะ ตุ๊ลุงก็จะได้ไปจ้วยงานต้านอาจ๋ารย์พระครูสมหวังอยู่ 25 ตุลาเนาะ ตี้วัดม่อนห้วยแก้ว ป้อหลวงแดงเขา ป้อหนานทิศเขาเนาะ 25 ตุลาเหมือนกั๋นก็ตี้วัดดอยน้อย ห้วยไซ ห้วยยาบ บ้านธิปู้นเนาะ ก็กฐินนะ 25 ตุลาเหมือนกั๋นเนาะ แม่สุพรรณมงคล พันมงคลเนาะ เปิ้นฝากประกาศมา 24 ตุลาก็ อันนี้อ่านไปละ 14 ตุลาก็ตี้วัดวังผางเนาะ วัดวังผาง ตำบลวังผาง อำเภอเวียงหนองล่อง ต้านอาจ๋ารย์ ต้าน เปิ้นก็ฝากประกาศมาเนาะ อาจ๋ารย์ผล ปิยธัมโม ฝากประกาศมา แล้วก็แม่โสดา แม่ต๊อดเขาฝากประกาศมาเนาะ 14 ตุลาตี้วัดวังผาง 10 ตุลาก็ตี้วัดจ้างก้ำเนาะ กฐินเหมือนกั๋นเนาะ จ้างก้ำนี่เปิ้นก็บูรณะอุโบสถ 100 ปี๋เนาะ ใผจะเป๋นเจ้าภาพฮับก๋องละ 100 ก๋องละ 100 เหมือนว่าปันก๋องว่าหมื่นก๋องนะฮะ ต้านมหาประสิทธิ์ธรรมาภินันโทเนาะ วัดช้างค้ำนะ แล้วก็ 29 30 ก็บ่ได้ลืมเนาะ ตี้จุลกฐินวัดปากตางเจริญ อันนี้งานบุญใหญ่เนาะ เปิ้นจะมีต่อผ้าก้ามสังฆานี่ เปิ้นทำวันเดียวแล้ว เหมือนกับเฮาปั้นพระเจ้าตันใจ๋นี่อ๋อนะ เปิ้นจะมีก๋านเย็บก๋านต่อก๋านย้อมหยังทุกสิ่งทุกอย่าง ปี้น้องตังปู้นน่ะ แม่แจ่มเปิ้นจะมาทำพิธีนะ เปิ้นจะมาต๋ำหูกกั๋นนะ กี่ก็มีนะ ศรัทธาไปผ่อลอกกี่ไปหันบองนะ ต๋ำหูกอะ แล้วก็วันตี้ 30 นี่ก็เปิ้นจะตอดต๋อนบ่ายเนาะ จุลกฐินนะ ตอดต๋อนบ่ายตี้วัดปากตางเจริญ อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เจ้าอาวาสก็ เปิ้นก็จะมีกั๋น จากหั้นก็โยงโยไปตี้วัดหาริการามเนาะ 30 31 ตุลา วันสุดท้ายของก๋านตอดกฐินละ วัดสันมานะ หรือว่าจุลกฐินตี้วัดหาริการาม อาจ๋ารย์ต้านพระครูธนอัตรรัตนสิรินะ ปู้นน่ะ ตังฝั่งหล่ายปิ้งปู้นเนาะ 30 แล้วก็ 30 มีครั้งนึ่งในวัดนะ อย่างวัดปากตางเจริญ เปิ้นก็มีสักกำเตื้อ แต่ดอยน้อยนี่หลายเตื้อแล้วเนาะ แต่เดี๋ยวนี้เปิ้นมันละ เปิ้นก็ตอดกฐินธรรมดา โอ้ ยามเมื่อตุ๊ลุงมาอยู่ใหม่นี่มีกู้ปี๋อะ คืนหุงเริ่มได้หลับนะ โมนแหละ โธ่ คนก็เปิ้นก็ต๋ามหูกั๋นอดๆ อะ 10 11 ตุลาก็สลากภัตตาหารสลากโลงเน่อ ตี้วัดสันต้นมื้อ ตำบลสันต้นมื้อ อำเภอแม่อาย จังหวัดเจียงใหม่เนาะ โดยเมตตาบารมีธรรมอาจารย์ต้านพระมหาวารินทร์ นรินโท เจ้าคณะตำบล เจ้าอาวาสเนาะ บ้านป้อเล็งณรงค์ กิตติวงศ์หั้นน่ะนะ เปิ้นจะมีตอด เปิ้นจะมีกิ๋นสลากเนาะ สามตำบลเนี่ย เปิ้นมาประชุมจุมนุมกั๋นสลากโลงนะ ก็ไปกิ๋นไปตานตี้วัดสันต้นมื้อนะ อำเภอแม่อายเนาะ 18 ตุลาก็งานพระราชทาน งานกฐินพระราชทานตี้วัดพระธาตุดอยสะเก็ด เปิ้นจะมี 18 ตุลาเนาะ งานกฐินพระราชทาน วัดของหลวงพ่อพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอดอยสะเก็ดเนาะ อาจารย์นิพนธ์ฝากประกาศมา 25 ตุลาก็ตี้วัดดอนน้อย ตำบลแม่แลง อันนี้ว่าไปแล้วเนาะ 10 11 ก็สันต้นมื้อก็ว่า โอ้ มันเคียนหลายตี้นะ 25 ตุลาก็ตางวัดน้ำดิบหลวงหั้นเนาะ ตุ๊ปี้อามนะ เอา แล้วก็มีแถมอยู่ อันนี้ก็งานกฐินเนาะ มหากาลทานบุญกฐินรวม 20 วัดด้วยกั๋นนะ กับผู้ใหญ่ใจบุญนายทุนใจดี เปิ้นเป๋นประธานตาน 100 วัด ตาน 20 วัดเหมือนกั๋นนะ วัดดงเหนือ อำเภอเวียงหนองล่อง โดยท่านพระครูกันตสุตานุกิจ อาจารย์มหาเสนอเขานี่ เปิ้นจะตอดวันตี้ 6 ตุลาเนาะ วันตี้ 6 ตุลา เวลา 14.00 บ่าย 2 โมงนะ แล้วก็วัดพระธาตุดอยหยุด อันนี้อำเภอแม่วาง แล้วก็วัดสันขยอมแม่วางเหมือนกั๋น 7 ตุลาเนาะ แล้วก็ตอนนี้ไปก็อันนี้ก็วัดหนองหลวง อำเภอฮอด วัดพิมพิสารรังสรรค์ วัดแม่ยุย ฮอดเหมือนกั๋น วัดพระธาตุเจดีย์น้อย วัดคัมภีราราม วัดป่าสัทธาราม ที่พักสงฆ์สันดอย วัดผาแตน วัดรัตนาราม วัดอินทรารามแม่ทัง วัดหลังท่อ วัดดอยอูบแก้ว อันนี้จะมี 12 วัดด้วยกั๋น จะมาฮับกั๋นตี้วัดอินทาราม หรือว่าวัดแม่ทัง ในวันตี้ 14 ตุลาเนาะ โหลเนาะ บ่าเดี่ยว 12 วัดนะ 14 ตุลาก็เปิ้นจะมาจุมกั๋นตี้วัดอินทารามนะ หรือว่าวัดแม่ทัง ตอนนั้นมาก็วันตี้ 15 ตุลาก็จะมาวัดทุ่งบุรี อำเภอดอยหล่อ วัดยางคราม อำเภอดอยหล่อเนาะ 15 ตุลา แล้วก็ตอนนั้นมา 22 ตุลาก็วัดหนอง เนี่ยนะ วัดหนองหอยเก่า ตุ๊ลุงสิงห์คำ จักรวโร วัดหนองหอยเก่า แล้วก็วัดโทกมะมื้อนะ อันนี้ 22 ตุลาเนาะ โทกมะมื้อก็วันตี้ 22 เหมือนกั๋น ปากตางเจริญวันตี้ 30 เนาะ แล้วก็ลืมไป ปากตางเจริญก็ว่าไปแล้วเนาะ วัดสันเหมืองนะ เปิ้นจะมีตอดกฐินสร้างกุฏิเนาะ ในวันตี้ 11 ตุลาเนาะ วัดของอาจารย์ เอาหลักอะ พระครูนันทบุญญาเขต อาจารย์บุญเติมเนาะ แล้วก็พระอาจารย์เอาหลัก เปิ้นจะยกยอดฉัตร 27 ธันวาเนาะ ยกยอดฉัตรประธานเจดีย์ โอ้ย วันนั้นตุ๊ลุงเอามอบปัจจัยไปหื้อเปิ้นนะ ไปแอ่วตี้วัดสันเหมือง กุฏิเปิ้นก็งาม พระธาตุเจดีย์ก็งามเนาะ โอ้โธ่ งามขนาด เปิ้นปอตาสีละ 80-90 เปอร์เซ็นต์ละ 27 นี่เปิ้นจะยกยอดฉัตรเนาะ 27 ธันวา ปลายปี๋ปู้นนะ ยกยอดฉัตรตี้วัดสันเหมืองเนาะ 24 ตุลาก็ตี้วัดป่าไผ่บ่อทองเนาะ 24 ตุลา จับสุบจับกับวัดพระธาตุดอยน้อยบ่าเดี่ยว ตุ๊ปี้สมเพชรเนาะ เปิ้นฝากประกาศมาเนาะ 13 นาฬิกาเนาะ เปิ้นจะตานนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ แล้วก็ตุ๊ปี้สมเพชรด้วย 24 ตุลานะ โอ้ มีอยู่ก่อฮะ ถ้ามันขาดตกบกพร่องมาก็สุมานะโยมเนาะ นะ อ๋อ เอาละ โอ้ ลงเลยเวลามา ตุ๊ลุงจะเปิดสายแล้วนะ ศรัทธาเนาะ จะเปิดสายผ่อก่อน ใผอยู่ตี้ไหน สายไก๋เข้ามา สายไก๋เข้ามา 089 955 6506 มีก่อ มีก่อ ศรัทธาก็โทรเข้ามาเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋เนาะ พูกก็ยังมาอยู่ พูกเจ๊านะก็มาอยู่ แต่ว่าอันแลงบึดมีตั๋วเดิม แลงพูกก่อน เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยมาแล้ว เจ้า วันนี้กลัวใช่ว่าไปบาเบ็ดหามนะเจ้า ใผตี้เป๋นกระดูกทับเส้นนะเจ้า มันมีกายบำบัดอยู่ทางนึ่ง เป๋นว่าพวกเดินไปทำมันหายนะ ทุกคนจะหาย มันหาย มันมึนๆ นะเจ้า มายก ตุ๊ว่าเป๋นซ้าย ยกขาซ้าย อย่างเฮานอน อย่างเฮานอนเอาขาปาด อันนี้ อย่างเอาม้วนขา แล้วก็ยกขาขึ้น แล้วก็แขนข้างซ้ายเนี่ย เอาเหยียดไว้ตางขวา เหยียดไว้ตางขวา ไว้เหยียดถึงตี้ขานะเจ้า เรียกเป๋นนอนตะแคงนี่แหละ ก็ดึงแขนนี่ขึ้นไปตางบนนี่ เอาดึงมาถึงมันจะแก้นอยู่จัดๆ นะเจ้าเนาะ ทีนี้ถ้าทำบ่อยๆ นับ 1 ถึง 10 นะเจ้า ถ้าเป๋นสองข้างก็ทำถึงสองข้างนะเจ้า ถ้าตางขวาก็ตางขวา ก็ปาดอย่างนอนอย่างท่าเอาขาปาดม้วนข้างนะ พยายามยกขึ้นสูงๆ ก็มือขวาเบ้ไปตางหลัง เอามันแตะๆ ขัดสลีตี้นอนเนอะ อันนั้นมันจะแก้น แก้นจัดๆ คือว่ามันจะไม่ เส้นเอ็นน่ะ เส้นเอ็นมันอยู่คนละตี้กันเนาะ แต่ว่ามันเสริมกั๋นอย่างอื่นก็มีเนาะ เจ้า วันนี้กำยองวันละกำนะเจ้า กำว่าต่ำหูนะเจ้า ภาษาไทยแปลว่าทอผ้านะเจ้า เจริญปอน เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า ดังกอยเน่อ ดังกอย เอาแฮงหน่อย เจ้า อยู่ไหน แจ้งหัวลินฝางอะเจ้า แม่หยังก่อ แม่จันทร์ศรี ฮะ แม่จันทร์ศรี เอาใก้ๆ อะกะ แม่จันทร์ศรีเนาะ เจ้า แม่ฟังเจ๊าละกะ แจ้งหัวลิน ฟังตั้งแต่ 3 โมง 40 โอ้ แล้วค่ะ แจ้งหัวลินฝาง ชัดเจนดีเนาะแม่เนาะ ฝนตกเหรอ เจ้า เจ้า ชัดเจนดี ฝนตกน้อยๆ ตกหน่อยๆ อันนี้ก็ย่างละ เจ้า ยินดีหลายๆ เน่อแม่จันทร์ศรีเน่อ อยู่ดีมีสุข เจ้า อนุโมทนา แม่จันทร์ศรีเนาะ อันนี้มันเซาะหายาก มันเหมือนอันเครื่องเก่าอันนี้นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรมาแล้ว โอ้ เมินนาแกเนี่ย ไม่ได้มาหากั๋นเนี่ย ไม่ได้โทรมา แม่น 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 ตกไปบุ๋มมาตุ๊ลุง ของเปิ้นเนาะ อยู่ในโมงเลยเนาะ มันคุ้นมันคอยกั๋นเนี่ย อันนี้นะ สมัยเมื่อก่อนมันอันเดียวเนาะ ของ อยู่ในโมงแล้วเด้อแกนี่ เจ้า ฟังตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณเน่อ เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรชัยยอง เอา ขอบคุณหลายๆ อันนี้เปิ้นเป๋นแม่ก๊าเนี่ย ขายของชำอยู่ตี้บ้าน เจริญปอน นมัสการครับผม โอ้ ปอยันนะเนาะ วันนี้ ปอบุญศรียันนะ ปอหงส์ยนต์เขาจะไปงานขาวดำเนาะครับ วันนี้ ได้ไหมวันนี้นะ ปอเล็กนะลุงเขาเนี่ย วันนี้ ครับ อ๋อ วันนี้ไป ก็จะไปละปูนกับวันเนี้ย ผมไม่ได้ไปครับ เป๋นหยัง เป๋นหยัง ผมติดงานตี้ห้างต่ำนี่ครับ อ๋อ อันก่อนนี่ก็เลี้ยงควายด้วยกั๋นน่ะ ป้าสุนทรเนี่ยนะ เปิ้นอายุแก่แล้วตุ๊ลุง โอ้ แสดงความเสียใจ๋ตวยแต๊ๆ เนาะ นั่นก็ฮ้อมผ้าฮ้อมหยังไปละ ครับผม ครับผม โอ้ วันนี้โทรติดง่ายหน่อย โอ้ เตียวได้ไปปิ๊น แต่เตียวดุ่มๆ เนี่ย คนเฮามันเนี่ยเนาะ เถิงก๋านละเปิ้น ฝนก็ตกอยู่นะครับ นั่นต๋อนนี้ยังละเฮ้ย เจ้าก็ตกนะกะ ตกตั้งแต่ตี 1 มาเนาะ แม่นน่ะ แม่นน่ะ โอ้ ขอบคุณป้าบุญศรีหลายๆ เน่อ โอ้ ครับผม ครับผม สาธุ รักษาสุขภาพนะครับ เจริญปอน โธ่ ครับ ไหว้สาครับ ป้าบุญศรีว่าอันติดง่ายว่าวันเนี้ย เจริญปอน กราบไหว้สาเจ้า อันนี้แม่อยู่ไหนนะแม่ อยู่ทองคำติ๊กแก้ว โอ้ เจ้า มาแล้ว เจ้าภาพ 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 อร่อยดีก่อเจ้า สันดีก่อเจ้า โอ้ เน็ตก่ะ เน็ตก่ะ มีหยังพ่องอ๋อ ฮะ มีน้ำปู มี น้ำปู มีถั่วดินเน่า น้ำพริกถั่วดินหยังหมู่นั้นนะ เจ้า เจ้า นั่นก่ะ โอ้ เจ้า เน็ตก่ะ น้ำพริกถั่วเน่า น้ำพริกถั่วดิน หลายอย่าง มีน้ำปูด้วยเจ้า แล้วก็เป๋นของบ่าเก่าด้วยก่ะ เจ้า เจ้า โอ้ ขอบคุณหลายๆ เน่อป้า แม่เน่อ เจ้า เจ้า ตี้ว่า เจ้า เอามาถวาย เจ้า สาธุเจ้า สาธุ สาธุ อันนี้ อันเปิ้นฝากมาตานเนาะ ของบ่าเก่าเด้อเปิ้นว่า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอน หนองบัว ไชยปราการเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ ดีก่ะ หนองบัว เจ้า ฝนตกก่ะตุ๊ลุง ตกก่ะ ต๋อนเจ๊าตกก่ะ เออ ตกอย่างเดียวกั๋นนั่นน่ะ ตกขนาดอะ เออ แล้วก็อัน เดี๋ยวนี้ยั้งแล้วนะ เจ้า ยั้งละ เดี๋ยวเนี้ย โอ้ ขอบคุณแม่สีทองหลายๆ เน่อ เจ้า หื้อก๋ำลังใจ๋กั๋นเน่อตุ๊ลุง โอ้ ขอบคุณหลายๆ ฟังไปใจ๋ๆ เจ้า สาธุ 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 เจ้า แม่สีทองนี่ก็แฟนคลับประจ๋ำแต๊ๆ เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง ก็แล้วจะโต้งแหว ป้อน้อยบุญปัน เออ วันนี้มวยแตนกา เออ เออ แม่นน่ะ แม่นน่ะ มาบริหารเวลาแตนเปิ้นเนาะ โอ้ ก็แปลกใจ๋ว่าตุ๊ลุงเนี่ยมาออกวันนี้ยังไงเนี่ยเนาะ มันกู้ผมใช่ไหม ผู้ก็มาอยู่ ครับผม มันอัน เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ โอ้ อันของก็ได้ฮับแล้วเน่อ ตี้ฝากมานะ ขอบคุณหลายๆ เน่อป้อเน่อ ครับผม ครับผม เป๋นหยังครับ ขอบคุณครับ เออ สาธุ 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 โอ้ อันนี้ป้อน้อยบุญปันเน่อนี่นะ มโนคร เสาหินฝางนะ เจริญปอน นมัสการครับผม เออ อันนี้ตังใดจ๊ะ ไอ้กบอะ แม่นแล้ว ถูกต้องแล้ว โอ้ ไอ้กบนี่เปิ้นของอันตัง เปิ้นของอัน น้องเบลนะ เออ น้องเบล น้องเบล น้องเบลเปิ้นมาเรียนวันนี้ครับผม เออ ไอ้กบมาก่อนเนาะ ครับผม น้องเบลมาเรียนครับวันนี้ครับ เออ มันถ้าน้ำลูกตะกร้า น้องกบ น้องเบลอะ ครับผม ฝนตกระวังสุขภาพด้วยนะครับผม โอ้ ขอบคุณเน่อ ครับผม นมัสการนะครับ โอ้ สาธุ สาธุ อันนี้มื้อๆ นี้เปิ้นจะมาเฮ็ดเตื้อนึ่งนะ ไอ้กบเนี่ย เจริญปอน เออ เดี๋ยว เจ้าตุ๊ลุง เออ อันนี้ตังใดจ๊ะแม่ อันกลางนะเจ้า โอ้ แม่ปราณีกะ เจ้า แม่ปราณี มณีจร ฟังอยู่นั่นเน่อเจ้า เออ ดีกะ มอมอ แม่มาว ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณหลายๆ กะ โอ้ ปากกาเสียง ปากกาเสียงไปนะเมาะ กั๋นเดียวกั๋นเน่อ โอ้ ปากกาเสียงเป๋นปิ้นด่าม ปิ้นด่ามเหมือนกั๋นเน่อ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร ศรีเตี้ยเน่อ อ๋อ ติดต๋ามตุ๊ลุงตั้งแต่เจ๊าแล้ว วันนี้ตุ๊ลุงมาแตนเปิ้นกะเจ้า เออ ได้ฟังตุ๊ลุงตั้งแต่เจ๊าแล้วนะเจ้า ติดต๋ามตลอดนะเจ้า โอ้ อัน ถ้าได้ผมก็ได้ติดนั่นน่ะแม่เน่อ ตี้เป๋นเจ้าภาพนั่นน่ะ เจ้า เตศน์เมื่อใดก็ได้เจ้า เออ อันแม่ เจ้า แม่ อันนี่กะ ว่าเปิ้นบอกมา เจ้า ว่า เจ้า กราบไหว้สา สาธุนะเจ้า โอ้ เจริญพร เจริญพร อ้าว สายต่อไป แน่นหนาอยู่ดู เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่จันทิพย์มาแล้ว ไม่ก็จะทำ วันนี้ ได้อะ วันนี้อันติดง่ายหน่อยเนาะ เจ้า โอ้ ครบแล้วตั้งเจ้าละ มาติดไปเร็ว นั่นน่ะ อ๋อ เขตกาลาม ว่าให้ฝนมาตกนะเจ้า เออ เจ้าตกหน่อยแม่ อ้าว ก็ครูไปทางไหนวะเนี่ย เออ ถ้าได้อยู่วัดน่ะก็หา แต่หลวงพ่อนี่อยู่วัดเนี่ย วันนี้เปิ้นจะคุ้มศาลา เปิ้นก็เล็งเหมือนกั๋นนะ เปิ้นว่าจะเอาเจ้าภาพกฐินมากิ๋นข้าวตี้บุญกุฏิอันนี้เนาะ กุฏิใหม่ เจ้า เต้นได้ปูกระเบื้องนี่เอามาหมด ในวัดเทโวตรงกั๋นแหวันตี้ 3 วันนั้นก็ เอ๊ะ หรือเอาอัน เจ้า วัดเขตตอนตี้ 3 เจ้า โอ้ อันนั้นก็มีไว้เนาะ ตักบาตรเทโวเนาะ เจ้า เออ เจ้า ทีนี้อันเฮาก็บอกว่า เอ๊ะ หลวงพ่อ เฮาเคลื่อนไปเป๋นวันตี้ 4 ปุ้นเดกา ใผว่าสักตื้อ ปุ้นก็มีวันเดียวนั่นแหละ ตรงกับอันนั้น พระพุทธเจ้าลงมาพอดีอะเจ้า เรียกได้อีกเหรอ เจ้า นั่นก็มันตรงกั๋น เอาวันเดียวนั่นเนาะ เปิ้นจะมีวันเดียวเนาะ เจ้า กาลตานเนาะ เจ้า เออ เหมือนกับกฐินนี่ก็เดือนเดียวนะเนาะ เนาะ เจ้า กฐินก็วันตี้ 18 เหมือนกั๋นเจ้า อ๋อ 18 กฐินนะ เจ้า ก็กฐินก็มันมีหื้อกู้วัดอะแม่เนาะ เจ้า เออ ขอบคุณแม่จันทิพย์หลายๆ เนอะ โอ้ เจ้า สา ธุ ก๋ำลังใจ๋ตรงนะเจ้า โอ้ ขอบคุณ ไหว้สาเจ้า ขอบคุณแม่จันทิพย์ เกตกาลาม ฝากไหว้สาบารมีธรรมหลวงป้อตวย เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้อเล้งมาแล้ว บุญตัน บุญตัน ป้อบุญตัน วันนี้เข้าง่ายเด้ ฝาก กาด เขาว่าลืมเปิ้นไปอย่างนี้ ป่าไร่ วันตี้ 25 เจดีย์สาม 25 บ่มีหยัง ก็บอกตุ๊ลุงวันนั้นน่ะ วันเฮาไปหนองเหียงวันน่ะ ใผลืมไปก่ะ เออ แต่กั๋นเนาะ กฐินน่ะ กฐินวันตี้ 25 25 ตุลาเนาะ ผมกับอันนั้นพอดีกั๋นน่ะ วัด ลืมไป เออ นะครับ กั๋นทำได้จดนี่ลืม อย่างนั้นน่ะ กฐินวัดเจดีย์ ว่าก็ทำไมมันถึงได้ มันถึงตัน ยุบไปเลย บ่เต๋อ มันถึงไปเลย บ่เต๋อเนาะ ไกลอยู่ ก็ไหว้สาท่านเน้อ บึดก่อย อัน เอาขอในแฟ้ม ขอบคุณป้อบุญตันหลายๆ โธ่ ไหว้สา ป้อบุญตันป่าไร่เน้อ ขอบคุณ อันนี้ผู้ฟังอาวุโส เจริญปอน ครับ ไหว้สาเจ้า แม่อยู่ไหนแม่ แม่บัวคำ โอ้ แม่บัวค ำ อันนี้เป๋นหวัดไปด้วยแป๊ะ เออ กิ๋นยาได้แม่เน้อ เจ้า ฟังชัดเจนเน้อ เออ ดีก่ะ เป๋นก๋ำลังใจ๋เจ้า เออ หมู่เจ้าก็ฟังแถม เน้อ โอ้ ยินดีแม่บัวคำหลายๆ เน้อ เจ้า เป๋นหวัด เจ้า ได้ไหม เออ วัดหลวงพ่อ เจ้า ไหว้สาเน้อ สาธุ สาธุ เจ้า ตาจ้างเวงหนองหล่องมาแล้ว แม่บัวคำ เจริญปอน ไหว้สาเจ้า อันนี้แม่เพ็ญขาวเตี้ย เจ้า เจ้าจ้างมาสองสายแล้วนะ เออ เอาเลย เจ้า ทำฟังสองสายเนาะ เจ้าลุงเนาะ เออ ขาวเตี้ย เจ้า แสงไฟสว่างตา ชนะว่าสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจนนะเจ้าลุงเน้อ โอ้ ขอบคุณแม่เพ็ญเน้อ ด้ำตัน ผู้ก๋อยเตดเนาะ เจ้า ไหว้สาเจ้า ผู้ก๋อยเตด ผู้ก๋อยเตด เปิ้นบอกมาว่าเปิ้นตะตานธรรมนะ เจริญปอน กราบนมัสการท่านพระครู หลวงพ่อมานิต ถูกต้อง ต้องเปลี่ยนแล้วเนอะ พระครูมานิตวิชิตสังฆทานสั่งเหลือ วันนี้แตนอย่างสบายๆ เนาะ เออ อันอาจ๋ารย์เปิ้นไลน์มาว่าแล้วกะ ลงไปได้ อะไรเรื่องนั้น ท่านอาจ๋ารย์สมเพชรวัดราชทหาร ลุงยองแล้วเนอะ ประกาศให้กำเดี๋ยวนี้ แต่ว่า โอ้ ครับผม อันเนาะ เปิ้นไลน์มาวันนั้นแล้วกะ เออ ไลน์มาก่อนละ แต่วันนั้นเนี่ย ถ้าเป๋นจกเบอร์นี่ได้แดงเนาะ ตี้เฮาไปปู๊นน่ะ แดง ได้แดง แดงหลายแดงนั่นเนาะ เออ แดงนึ่ง เขาบอกนึ่งแล้วนะ เออ นั่นน่ะ ลุง วันตี้ 11 เนี่ย ไปปะกับหมู่ไทยนักเนอะ คนเนาะ ตี้ไหน วันตี้ ตี้พวกอ่านพระธาตุศรีสองเมืองพวกอะ เออ 11 เปิ้นจะวางศิลาฤกษ์นะกะ ศิลาฤกษ์ก็นั่นแหละ วางศิลาฤกษ์อะ วันนั้นสำคัญจะหนักจะหลายเนอะ เพราะว่าวันนั้นนี่ โอ้ คนหลาย ก็ได้คนเด้งกี่กั๋น วันนั้นนี่หนักแหละ เด้งกี่ก่อม เออ เด้งกี่ ก่อนละ 5 บาท เออ นะ คนขึ้นไปเกินนะเนาะ อิฐมอนนะกะ ฮะ อิฐมอนนะ ก็ดินกี่นี่นะ คนก็แม่นเนาะ คนอย่างว่านั้นนะ คนอย่างว่าคนปูนนั่นนะ ลุงเนาะ ลุง ครับ แม่นน่ะ แม่นน่ะ ถูก วันนี้อาจ๋ารย์นิพนธ์บ่มาเต๊อะกะ ยังมาเต๊อะเนาะ มาเต๊อะ มา โอ้ มาเต๊อะ ใจ๋เย็น เดี๋ยวได้ฟังอาจ๋ารย์นิพนธ์หื้อเข้าได้อยู่นะ อาจ๋ารย์เนาะ อาจ๋ารย์นิพนธ์ตื่นแล้วกะ เดี๋ยวเนี้ยเนาะ คงจะตื่นแล้วกะ ฮะ ว่าใดก็ คงจะตื่นแล้วกะ ตื่นแล้ว พอตื่นเจ๊า ตี 2 ตี 3 แล้วก็ตื่นมาเขียนกลอนไว้ละ เก่งตังกลอนเนาะ แล้วก็ผูกคนหื้อ ถ้าผมได้ขึ้นไปตวย จะเอาท่านไปตวยเนอะ วันตี้ 11 พฤศจิกายนนี่นะ ไปวางศิลาฤกษ์ ต๋อนนั้นออกพรรษาละงานหันห่างละ อันเจ้าอ่านแล้วจือแล้วเนอะ ฮะ แล้วย้ำเสียงเตือน อะไร บ้านแม่จองก็ยังมีอยู่ ขอบคุณเนอะ ไหว้สานะตุ๊ลุง เนอะ ขอบคุณเนอะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบูน มาแล้ว เจริญปอน ยกมือ 10 นิ้วกราบไหว้สา โอ้ ปี้อ้ายเข้ามาแล้ว โอ้โห แน่น อ๋อ ลื่นหลง ครับ ลื่นหลง เออ มาแล้ว โอ้ วันนี้เป๋นห้องเปิดวิทยุ ได้ยินเพลงเก่าแห่งความหลัง โอ้ สัญลักษณ์มาแล้วเฮ้ยเนาะ คันได้ยินเสียงเพลงเก่านี่มันผิดอ่ะ ฮะ เออ นั่นกะ เพลงเก่าแห่งความหลัง เพลงดังในอดีตทั้งมวล แต่ก็เฮ้ย อันหยังก็ ทุกปี๋บ่าเดี๋ยวบ่ได้กิ๋นเห็ดไปแล้วเนาะ มีนะเห็ดแล้วเนาะ เห็ดสะโล เห็ดหยังนี่หมอกเด้อ เดี๋ยวได้กิ๋นอยู่เนอะ ตังนี้มีอยู่นะ เห็ดเมยอะ เปิ้นว่าน่ะ ฝนตกมาซะมันออกซึ่งอยู่ดีๆ อะ ตั้งว่าที่มีครับ เออ ต๋อนนั้นถ้าเม่นแล้วจ้ะ โอ้โห นั่นมันฮ้อนอยู่เนี่ย คนเฒ่าแต่ก่อนเปิ้นว่าฮ้อนเห็ดฮ้อนหอม มันจะบ่ออกนะ ปู๊นเนาะ มันฮ้อน ไปตัง แต๊แน่นี่ ไปตังปู๊นน่ะนักอะ ไปตังอันดอยสะเก็ด ตังป่าไม้แดงปู๊นน่ะ เออ ตังปู๊นนี่แน่นหนาเด้อ เออ คออ่อนไม่ไหว คน ว่า ตกหนักนี่เจ้าปีเนาะ เออ ถ้าปู๊นตกหนักอยู่ ว่าตังปีตังดอยหล่อตกหนักอยู่ก่ะ ตก ตกอะ เจ้าก็ตกมาเหรอ ตกอยู่ สักเม็ดแล้วนะ มันตก มันจะบาๆ นะ มันตกซีๆ กั๋น แล้วก็มันก็มึนหน่อยนึ่ง ตกซุยๆ เนาะ เดือดตกบะๆ กั๋นนี่ ใจ้เก่า ตกแหม ดี เออ เป๋นก๋ำลังใจ๋ให้ตุ๊ปีเน่อ โอ้ ขอบคุณเน่อ ปี้อ้ายเฮาเนาะ ฟังตลอดอะ ฟัง บ่ได้โทรมา มันบ่แต๊นเปิ้นครับ ลื่นลง ลื่นลง ขอบคุณหลายๆ สายแน่นหนาแต๊ๆ เน่อ เออ ต๋ามสไตล์น่ะเนาะ ตังปี้อ้ายสองแผ่นดินเนาะ หลวงพ่อมานิตมาแล้วเน่อ อ้ายสองแผ่นดินน่ะ เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์นะ ครับ ผมรู้นะครับว่าหลวงพ่อมานิตแกคิดอะไรอยู่ตอนนี้อะ รู้นะ คิดอะไรอยู่อีก ผมรู้นะครับ ผมนั่งฟังแก ก็ปล่อยแก เพราะว่า นาบุญกั๋น นาบุญกั๋น อาจารย์นิพนธ์ มาก่อน นาบุญกั๋นนะ ผมจะมาทีหลัง ผมจะเอาใกล้ๆ จะหมดเวลาก่อน เพราะว่าผมใช้เวลานานเหมือนกันครับ เอาเลยนะครับ ผมจะขึ้นเลยครับ วันนี้วันที่ 30 กันยานะครับ ครับ 30 กันยาเวียนมาอีกแล้ว อายุแผ่วเกษียณงานการทุกสิ่ง วัยทองเราเข้ากระหน่ำทำความจริง นำทุกสิ่งเข้าสลายเข้ากายตน สิ่งที่ดีหรือไม่งามที่คร่ำหวอด มาตลอดชั่วชีวิตสิทธิผล ต้องพักผ่อนแล้วสินะสาธุชน แล้วก็พ้นการงานหลักพักกายา มีเวลาพักผ่อนมากขึ้นอีกแล้ว จะวางแนวแบบไหนให้คิดบ้าง อยากทำบุญสร้างกุศลปลละวาง ตะเตรียมแนวทางทำความดีวิถีทัศน์ วัดพระธาตุดอยน้อยยังคอยท่าน ครูบานั่นส่งสำเนียงเสียงไม่ขัด เอ้ยยะ ชอบจังเลย ตุ๊ลุงยอง ชัยวัฒน์ วงเล็บนาคสีโน บอกธรรมชัดสาธุชนคนชอบจัง ตื่นแต่เช้านั่งเฝ้าไมค์ไขข้อข้อง ญาติโยมจ้องโทรศัพท์จับเสียงสัง ติดไม่ติด กดกันมั่ว ยั่วกันจัง โยมไหลหลั่งแย่งกันกดไม่ลดลง ขอญาติโยมที่เกษียณมีความสุข อย่ามีทุกข์สุขอารมณ์สมประสงค์ ทั้งเงินทองนองไหลมามิลาลง สมประสงค์เปรมปรีดิ์สุขีเอ่ย สาธุ กราบนมัสการครับผม โอ้ ขอบคุณอาจารย์มากๆ เลยครับ อาจารย์นิพนธ์ โอ้ ขอบคุณ ขอบคุณ อ้าว ก็ส่งกระแสเสียงก๋ำลังใจ๋ไปตังอาจารย์ ผอ. ชัยพันธ์ ศรีนันตา แต่ว่านี่ไปสืบชะตาเปิ้นตี้อดีตไปแล้วเนาะ เออ อดีต ผอ. ผอ. โรงเรียนสองแคววิทยาคมนะ เจริญปอน ฮัลโหล ความปรารถนาดีไปตัง ปอสวัสดิ์ นันหลาดด้วยเน้อ ปอดำ อันนี้เป๋นแขกผู้ใหญ่ตี้ตุ๊ลุงนับถือแถมคนนึ่ง แม่อยู่ไหน ฮัลโหล ติดแล้ว ฮัลโหล เฮ้ย ยายพรกา เจ้า โอ้ย โอ้ย ยายพร มาแล้ว นึกว่ามันหลับมันลุกตวยอี้ เจ้า เออ เออ ย่ำบอกกั๋นน่ะ ฟัง เออ ฟัง น้องวัวแดง โทร เปิ้นโทรนักมันไปอะ เออ ก็เป๋นธรรมดาเนาะ สันก๋ำแปง ได้ยินคลิปอยู่ อันโทรอะ อย่างเออ ลุงแม่แตนเนี่ย เออ เออ เปิ้นนั้น เปิ้นสะดวกจัด อาจ๋ารย์ต้านพระครูสังฆรักษ์ธนอัตนะ เปิ้นก็จะเกียมงาน เปิ้นน่ะ โอ้ เปิ้นจะมีจุลกฐินน่ะ งานบุญใหญ่น่ะ ครั้งแรกในวัด ครั้งเตื้อแรก อย่างวัดป่าตังเจริญนี่ก็มีเตื้อแรกนะ อันนี้งานบุญใหญ่จุลกฐินเนี่ย งานบุญใหญ่เนาะ บ่ได้หลับได้นอนกั๋นเตื้อเน้อ เจ้า วัดห้วยอย่างนี้นะ กฐินนะ นั่นน่ะ ดีก่ะ เอียก แล้วก็วันตี้ 10 วันตี้ 10 ต๋าย เออ ยายพร ไปไหนกั๋นวะเนี่ย ฝนตกเหรอ เอาอย่างนี้เลยเนี่ย บุกอัน บุก เพราะวันตี้ 1 อะนะ บุกเนาะ กิ๋นข้าวหลายๆ เน่อ มัม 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 กิ๋นหนักๆ วัดนี้เปิ้นมีศพ โอ้ เปิ้นถึงอะ เป๋นหยังอะ มาเอาตี้นี่เนี่ย อันน่ะ เปิ้นถึงกาละ เปิ้นเป๋นหยังอะ เน่อ เปิ้นหยัง นี่คือพยาบาลเอาเนี่ย เออ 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 เอามันผูก แล้วมันคือกับปีออกพรรษาเนาะ เดี๋ยว เดี๋ยว โอ้ กิ๋นออกพรรษาอีก ฮะ เอา เจ้า ขอบคุณนะ ยายพร ผู้โทรมาดำดู แล้ว สา อายุเขาคักเนี่ย เออ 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 โอ้ เป๋นว่ายายพรแล้วเนี่ย เจริญปอน เจ้า นมัสการเจ้า เออ ตังใดจ๊ะแม่ ฮะ เฮ้อ ยายพรอยู่กะ คนนั้นสลัมตั้งแต่กะ มารอบสองเอ้ย เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า แม่ลิเนาะ แม่ เจ้า แม่ฟังอยู่เน่อ เออ ดีกะ ตี้เดินออกฝุ่นประตู๋อี้นะจ๊ะ ตกเจ้ากำ โอ้ บ้านแม่นี่จะได้ตกเป๊ะ ก็ว่า โอ้ ดีแล้ว มันตกก็ดีแล้ว ไปว่าเปิ้นเน่อ ตกมาติ๊กๆ ปุ๊บ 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 อะ ว่านะ เออ อันนี้ว่าก็ตกอ่ะ ตกข้างน่ะ ว่านี่ ตกมาติ๊กๆ ปุดทุ่ม เดี๋ยวนี้น้ำแม่ปิงเนี่ย ลุ่นฝายด้วยหน่อยเดียวนะ โอ้ ปี๋นี้เปิ้นจะจัดงานลอยกระทงเน่อ แข่งเฮือเน่อ ตี้ตีนดอยหน่อยนี่นะ ต้านนายกเปิ้นมาบอกวันนั้นน่ะ เออ ดีนะเจ้า ขอบคุณแม่ลิเน่อ บอกแม่แก้วตวย 17 ไปปะกั๋น 17 ไปปะกั๋นปู๊น ตี้วัดนั้น พุทธศรีคีรี 17 ตุลา เจริญปอน สายสุดท้าย เจริญ เจ้า เออ แม่อยู่ไหนแม่ อยู่สันทรายแม่ย้อยเจ้า แม่หยัง ยายสมพัฒน์กะ กำลังใจ๋ เออ แม่ กำลังใจ๋เจ้า แม่หยังก่อแม่ จื้อแม่หยัง จื้อแม่ทาเจ้า โอ้ แม่ทา ลูกนี่สันทรายแม่ย้อย แม่ทาเป๋นคนไข้ติดเตียงเจ้า โอ้ ดีกะ เออ เป๋นหยังอัน ก็ฟังธรรมไปกั๋นเน่อ โอ้ ฟังตลอดอะลุง สันทรายแม่ย้อยอะ เจ้า เออ ตื่นตั้งแต่ตี 2 แล้ว ดีกะ เป๋นอันแม่เตียวไปไหนบ่ได้กะ ลุกบ่ได้เลยเจ้า โอ้ เป๋นหยัง เป๋นหยัง ผ่อลูกใจ๋ใส่เน่อ ได้ 3 ปี๋ป๋ายแล้วเจ้า เออ ลุง เนี่ย อายุ 83 แล้ว โอ้ ดีกะ ดีกะ อายุหมั้นยืนยาวเน่อ 120 เน่อ เออ แม่ก็เป๋นหยังนะ เอาธรรมะเป๋นกู่เน่อ เอาวิทยุเป๋นกู่หั้นเน่อ เจ้า ก็ดีกว่า เจ้า ฟังต้านพระครู ต้านพระครูเปิ้นจะต่อเนี่ยเน่อ อันนี้ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ สาธุ โอ้ ตุ๊ลุงก็ขอยกหูก่อนเน่อ จะล้ำเวลาเปิ้นนะ ถ้าว่ามันต้ำเต้นก่อน ผู้ก็โทรมา ผู้ก็เปิดสายหลายๆ นี่เนาะ ทวนสายก่อน แม่น้อยกาดนัดสายตี้หนึ่งเน่อ เปิ้นมาออกรายก๋าน เปิ้นบอกว่าอันถูกทับสินอย่างนี้นะ เต้ยหมอมันมีภาพนะเนาะ อันนี้เป๋นกำฮู้เน่อ สายตี้สอง แม่จันทร์ศรี แจ้งโหรินทร์ฝาง สายตี้สามก็แม่เอื้องไพร ชัยยอง ดงฤๅษีเน่อ สายตี้สี่ก็ป้อบุญศรี ยานะแม่อาย สายตี้ห้าก็แม่ฟองคำ ติ๊บแก้ว จากป่าไผ่บ่อทอง สายตี้หกก็แม่ศรีทร บ้านหนองบัว ชัยปราการ สายตี้เจ็ดก็ป้อน้อยบุญปัน มโนคร เสาหิน ฝางเน่อ สายตี้แปดก็ไอ้กบเน่อ เพื่อนน้องเบี้ยว น้องเบี้ยวมันโทรมาสักกำนะ สายตี้เก้าก็แม่ปราณี มณีจร มม แม่เมาขี้เหล็ก ฝาง สายตี้ 10 ก็แม่สุขแก้ว ศรีลาภรณ์นะ ตั๋วแทนของปี้น้องศรีลาภรณ์ ศรีเต๋ หนองหล่องเนาะ สายตี้บ้านฮุ่งกั๋นเนาะ สายตี้ 11 ก็แม่จันทร์ติ๊บ เกตการาม เปิ้นจะตักบาตรเทโวเหมือนกั๋นเน่อ 18 ก็กฐิน เดี๋ยวเอาเข้าแฟ้มก่อน สายตี้ 12 ก็ป้อบุญตัน ป่าไร่ โอ้ อันนี้ก็ลืมไปเน่อ ขอบคุณเน่อตี้เปิ้นแจ้งมานะ 25 ตุลาจะมีกฐินตี้วัดเจดีย์สามยอด ตุ๊ปี้แม็กเขาเนาะ สายตี้ 13 แม่บัวคำ เวียงหนองล่อง เป๋นหวัดไปหน่อย กิ๋นยาเน่อแม่เน่อ กิ๋นยาเอเป๋นโหงเน่อ สายตี้ 14 ก็แม่เพ็ญขาวเตี้ยนะ ตาจ้างหนองล่อง สะพานบุญ ขัวสะพานบุญนะ คนสู้ชีวิต นิมิตเกินร้อยอะ สายตี้ 15 ก็หลวงพ่อมานิษฐาวโร แต่เห็นป้อหลวง หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ อันนี้นะ เออ อันนี้ขอบคุณเน่อ หลวงพ่อเน่อ อ่านรายจื้อไปแล้ว ขอบคุณตี้ทำบุญกับผมเน่อ สายตี้ 16 ก็ลื้อหลง ปี้อ้ายใต้ฮูเฮาจากบ้านธิเน่อ ลื้อหลง สายตี้ 17 ก็อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เปิ้นมาอ่านกลอนหื้อฟังโมนเนาะ สายตี้ 18 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 19 ก็แม่ลิ ห้วยโทกนะ แม่ลิก็เกียมโตเน่อ 16 17 ก็ไปขึ้นบุญดอยขุนแปะ ไปตานกฐินตวยกั๋นตี้วัดอาจ๋ารย์วรรณชัย สายตี้ 20 สุดท้าย แม่ทาสันทรายนะ สันทรายจากแม่ย้อย คนเปิ้นเป๋นติดเตียงมาได้ 3 ปี๋ป๋ายแล้ว โอ้ เป๋นก๋ำลังใจ๋ในหลวงเน่อ เป๋นหยัง ใผบ่เต้นก็ผู้ก็โทรมาแถมเนาะ ศรัทธาตุ๊ลุงก็จบเวลาเต้าอี้เนาะ ขอขอบคุณกู้เสียงกู้สาย ขอบคุณสถานีทุกแห่งตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไป ศรัทธาญาติโยมก็ได้ฟังกั๋น วันพูกก็มาปะกั๋นอยู่นะ วันพูกก็มาปะกั๋นตอนเจ๊าอยู่ แต่ว่าแลงบึดนี่ก็อาจ๋ารย์เปิ้นเข้ารายก๋านอยู่เนาะ ก็เดี๋ยวก็ต่อรายก๋านนี่อยู่นะ ก็ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง